އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ ޓީވީގެ ކުޅިވަރު ފައިލް ޕްރޮގްރާމް ބަލަން ތިބޭ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ރާއްޖޭގެ ކުޅިވަރުގެ މައުލޫމާތުތައް ބެލުންތެރިންނާ ހިއްސާކުރުމަށްޓަކާ ކޮންމެ ހަފްތާއަކު ވެސް ގެނެސްދޭ ޕްރޮގްރާމެއް. އެގޮތުން މި ހަފްތާގެ ޕްރޮގްރާމްގަ އަޅުމެން ކުޅިވަރުގެ ދާއިރާގެ މުހިއްމު ކަންތައްތައް ބަލާލާނެ. އެގޮތުން ހާއްސަކޮށް އަޅުމެން މިފަހަރު ބަލާލާނީ ފުޓުބޯޅަ، ފުޓުބޯޅައިގެ މުހިއްމު ވާހަކަތައް ބެލުންތެރިންނާ ހިއްސާކުރުމަށްޓަކާ އަޅުގަނޑާ އެކީގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ފުޓްބޯޅަ އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްގެ ރައީސް ބައްސާމް އަދީލް ޖަލީލް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތަ؟ ޝުކުރިއްޔާ. ބައްސާމް އަދި ހަމައެއާއެކީގަ ދެން ކުރިއަށް މިއޮތީ އީދު ކަމަށް ވާތީ އީދުގެ ތަހުނިޔާސް ކިޔާލަން އިނގޭތަ؟ މި ބައްސާމް މި ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ އަޅުމެންނާ މި ބައްދަލުވީ. 2023ގެ ރާއްޖޭގެ ފުޓުބޯޅަ ސީޒަން މުޅިން އާ ފޯމެޓަކަށް، ދެން ވަރަށް ބޮޑު ބަހުސެއްވެސް އެބަ ހިނގާ އެކަމުގެ އިނގޭތޯ. މި ބައެއް ފަރާތްތަކުން ހުރިހާ ފަރާތެއް ވެސް އިއްތިފާގުވޭ އަތޮޅުތެރެ ފުޓުބޯޅަ ގެންދަން ޖެހޭ ކަމަށް. އެހެން ނަމަވެސް ދެން އޭގެ އެކި ވާހަކަތައް ހުންނާނެ. ކިހިނެއްތޯ ޖުމްލަ ގޮތެއްގަ މިހާރު އެކަން އެ ގޮތަށް ހިނގާނެތޯ، މިހާރު ކިހާ ފައިނަލް ސްޓޭޖެއްގަތޯ އެކަން؟ އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. ހަމަ އަޅުގަނޑުގެ ފަރާތުން ވެސް ފަރިޔާޒްގެ ޓީމަށް ހަމަ އީދުގެ ތަހުނިޔާ ހަމަ ފޮނުވަން. މި 2023 2024 ލީގަކީ އަޅުގަނޑުމެން މި ދެވަނަ ދައުރަކަށް އިންތިހާބު ވިއިރުގަ ވެވުނު ވަރަށް ބޮޑު ވައުދެއް. ރާއްޖޭގެ ފުޓުބޯޅަ އެހެން ހަރުފަތަކަށް ގެންދިއުމަށްޓަކާ ވަރަށް ގިނަ ކުޅުންތެރިންތަކަކަށް ވަރަށް ގިނަ ކްލަބްތަކަށް އެ ފުރުސަތު ލިބިގެން ދާންޖެހޭ. އަދި ހާއްސަކޮށް ދިވެހި ޕްރިމިއަރ ލީގް ކިޔާކަމުގަ ވާނަމަ މުޅި ރާއްޖެ އޭގަ ތަމްސީލް އެބަ ވާންޖެހޭ. އެހެންވެ އެގޮތުގެ މަތީން އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ފަށައިގެން ކޮމިޓީ ލެވަލްގަ ވަރަށް ގިނަ ގޮތްގޮތަށް މަޝްވަރާ ކުރުމަށް ފަހުގަ އަޅުގަނޑުމެން އެންމެންނަށް އެއްބަސްވެވޭ ފޯމެޓަކަށް މިހާރު މިއޮތީ އާދެވިފަ. ދެން އަޅުގަނޑުމެން ފޯމެޓް ތައްޔާރު ކުރަމުން ދިޔައިރުވެސް، އަޅުގަނޑުމެން ހާއްސަ ކޮންސަލްޓަންޓެއް ހަމަ މަޝްވަރާގަ މިކަމުގަ ބައިވެރިވެގެން ދިޔަ ކޯޗް މުހައްމަދު އާދަމް. ދެން މުހައްމަދު އާދަމަކީ 2015ގަ އަޅުގަނޑުމެން ބޮޑުކޮށް އަތޮޅު މުބާރާތް ބޭއްވިއިރުގަ އަދި ހޯމް އެންޑް އަވޭ އުސޫލުން ބޭއްވިއިރުގަ އެ މުބާރާތް ހިންގުމުގަ އެންމެ ހަމަ އިސްކޮށް ހުރި އެއް ފަރާތް. އެހެންވީމަ، މުހައްމަދު އާދަމްގެ ތަޖުރިބާއާ އެކީގަ އަޅުގަނޑުމެން މި ހުރިހާ މަސައްކަތެއް ކުރަމުން ދިޔައީ. ދެން ފޯމެޓް ހެދުމުގަ އަޅުގަނޑުމެން ބޮޑަށް ވިސްނާފަ ވާނީ ހަމަ މިހާރު މާލޭގަ މި ހިނގާ ތާޑް ޑިވިޝަން، ސެކަންޑް ޑިވިޝަން، ފަސްޓް ޑިވިޝަން އަދި ޕްރިމިއަރ ލީގް ވިޔަސް މިއޮތީ އެސްޓެބްލިޝްޑް އެއްޗެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައޮތޭ. އޭތި ބަދަލު ކުރަން އެހާ ފަސޭހަ ކަމަކަށް ނުވެދާނެ. އެހެންވީމަ އެއާ އެއް ފޯމެޓަކަށް އަތޮޅު ތެރެ ބަދަލު ވެގެން ނޫނީ އަޅުގަނޑުމެންނަކަށް މި ބޭނުންވާ ޕްރިމިއަރ ލީގަށް ކޮލިފައިވުމާ މިކަންކަމެއް ނުގެންދެވޭނެ ކުރިއަކަށް. ދެން ކުރީގަ މިއޮންނަނީ އަތޮޅު މުބާރާތް ނުވަތަ މިނިވަން 50 މުބާރާތް ކިޔާފަ ޗެމްޕިއަންޝިޕެއް ގޮތަށް ހަދާފަ އޭގެ ޗެމްޕިއަން ރަނަރަޕް ޕްރިމިއަރ ލީގަށް ގެނެވޭ ފޯމެޓެއް ވެސް އަޅުގަނޑުމެން މި ޓެސްޓު ކުރަމުން ދިޔަ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން ބޭނުންވަނީ އެ މުޅި ގައުމު އެކި ޒޯންތަކަށް ބެހިގެން ދިޔުން. އަޅުގަނޑުމެން ވިސްނިއިރުގަ މާލެ އެއީ އެއް ޒޯން ގޮތުގަ ބާއްވާފަ، މި މާލެ ސަރަހައްދު މި ދެންނެވީ އެއީ ހުޅުމާލެ، ވިލިމާލެ، މާލެ ލައިގެން. އެއަށްފަހުގަ ޒޯން އެކެއް ދޭއް ތިނެއް މިއޮތީ އަތޮޅު ތެރޭ އެކި ގޮތްގޮތަށް ބެހިގެން ގޮސްފަ. ދެން މި ކޮންމެ ޒޯނެއްގަ ވެސް ހަމަ ތާޑް ޑިވިޝަން، ސެކަންޑް ޑިވިޝަން، ފަސްޓް ޑިވިޝަން އަދި ޕްރިމިއަރ ލީގަށް އާދެވޭ ގޮތަށް އަޅުގަނޑުމެން މި ބައްޓަން ކުރަން މި ދިޔައީ. ދެން އޭގަ ބައިވަރު ކަންތައް އެބަހުރި. އަޅުގަނޑުމެން އަތޮޅު މުބާރާތެއް ކުޅޭ ކަމުގަ ވަންޏާ އަޅުގަނޑުމެން ހަމަ މި ތިން ލެވަލްގަ އެބަ ކުޅެން. އަތޮޅު، ރަށު ލެވަލްގަ އެބަ ބޭއްވުމުގެ ފުރުސަތު ދެން، އަތޮޅު ލެވަލްގަ ކުޅެން އަދި ޒޯން ލެވަލްގަ ކުޅެފަ ދެން މި އަންނަނީ ހުރިހާ ޒޯނެއްގެ ޗެމްޕިއަނުން ފައިނަލް ރައުންޑަށް. އަންނައިރުގަ މި ކުޅެވެނީ މި މުޅި ރާއްޖޭގެ އަތޮޅުގެ ތަކުގެ ޗެމްޕިއަން ހޮވާލެވޭ ގޮތަށް މި އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ޓެސްޓު ކުރެވިފަ ހުރި މުބާރާތްތަކެއް މުޅި ފޯމެޓް މި އަންނަނީ އެކަތިގަނޑަކަށް ވެގެން އައިސް ޕްރިމިއަރ ލީގްގެ ދަށަށް މި ބައްޓަން ވެގެން މި ދަނީ. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަށް ނުކުރެވޭނެ ކަމެއް ނޫން. ހުރިހާ އަތޮޅުތަކުގެ ހުރިހާ ރަށްތަކަށް މި ފުރުސަތު ލިބިގެން ދާނެ. ދެން އަޅުގަނޑުމެން އަލަށް ފައްޓާ ކަމެއް ވާތީ އަޅުގަނޑުމެން އޯޕަން ޑިވިޝަނެއްގެ ގޮތުގަ ފުރަތަމަ މި ފެށިގެން މި ދަނީ. އޯޕަން ޑިވިޝަންގެ ބޭނުމަކީ ބޭނުންވާ ހުރިހާ ފަރާތްތަކުން މީގަ ބައިވެރިވާންވީ އެ ޒޯނަކަށް ކަނޑައެޅިފަ އޮންނަ. ދެން އޯޕަންކޮށް އަޅުގަނޑު ބޭއްވުމުގެ އެއް ބޭނުމަކީ އަޅުގަނޑުމެން ކުރީގަ މަޖުބޫރު ކުރުވާފަ މި އޮންނަނީ އަތޮޅު މުބާރާތުގަ އެއްރަށުން އެއް ޓީމް ބައިވެރިވާން. މިހާރުވެސް އަޅުގަނޑު އެދޭ ގޮތަކީ އެއްރަށުން އެއް ޓީމް ބައިވެރިވާން. އެއީ އޭރުން ކަންނޭނގެ އަޅުގަނޑުމެން ބޭނުންވާ މަގްސަދު ހޯދޭނެ. އަދި އޭގެ އިތުރަށް ސަޕޯޓް އިތުރު ކުރުމާ، މި ފައިސާ މި ރެއިޒް ކުރުމާ، މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް ކުރެވިގެން ދާނެ އެއްރަށަކުން އެއްބަޔަކު ނިކުންނަ ކަމަށް ވަންޏާ. އެހެންނަމަވެސް، މި އަޅުގަނޑުމެންނަށް ހަމަ މަދުން ނަމަވެސް އަންނަ ރިކުއެސްޓްތަކެއް މި އަތޮޅު، މި އެއްރަށަކުން ދެތިން ޓީމެއް ހަމަ މީގަ ބައިވެރިވާން ބޭނުންވާކަން. އެހެންވީމަ އަޅުގަނޑުމެން އޯޕަން ޑިވިޝަން މި އޮންނަނީ. ދެން އޭގެ ތެރެއިން މި ފުރޭނިގެން އަންނަ ބަޔަކު މި ތާޑް ޑިވިޝަނަށް، ސެކަންޑް ޑިވިޝަނަށް، ފަސްޓް ޑިވިޝަނަށް މި ޕްރޮމޯޓް ވެގެން މި ދަނީ. އޭރުން އަޅުގަނޑުމެން އޮންނާނީ މާލެއެކޭ އެއްގޮތަށް އަތޮޅު ތެރޭގެ މި ޒޯންތައް ވެސް ހަމަ އެކި ޑިވިޝަންތަކަށް ބެހެވިގެން ގޮސް، އެއަށްފަހުގަ ޕްރިމިއަރ ލީގަށް އާދެވޭ ގޮތަށް އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މީގެ ކުރިން އަޅުގަނޑު ކުޅަމުން ދިޔަ މި ފޯމެޓަކަށް މި ހަމަ މި އަންނަނީ. ތަފާތަކަށް މި އަންނަނީ ޕްރިމިއަރ ލީގްގެ ދަށަށް މުޅި ފޯމެޓް ބަދަލުވެގެން އައިސް އަޅުގަނޑުމެން ޑިވިޝަންތަކެއް ކިޔައިގެން ކުރިއަށް ދާތީ. މީގެ ކުރިން މި ދެންނެވިހެން ފުރަތަމަ ބުރަކީ ރަށު ލެވަލް ނުވަތަ އަތޮޅު ލެވަލް، ދެން ޒޯން ލެވަލް، އެއަށްފަހުގަ މި އޮންނަނީ މުޅި ހުރިހާ ޗެމްޕިއަނުން ބައިވެރިވާ މި ފަސްޓް ޑިވިޝަން ކަހަލަ ގޮތަކަށް މި ކުޅެވިގެން. އެހެންވީމަ، މާބޮޑު ބަދަލުތަކެއް އައިކީ ނޫން. މިދެންނެވިހެން ޑިވިޝަންތަކަކަށް ބެހިގެން މިހާރު އަޅުގަނޑުމެން މުޅި ރާއްޖޭގެ ޗެމްޕިއަނެއް ނުހޮވާނެ. މިހާރު އެ ޒޯނެއްގެ ޗެމްޕިއަނުންތަކެއް ތިބޭނީ. ދެން ހަމަ ކޮންޓިނިއުއަސްކޮށް އަހަރުގެ ތެރޭގަ ހަމަ ސެކަންޑް ޑިވިޝަން، ތާޑް ޑިވިޝަން، ފަސްޓް ޑިވިޝަން ހަމަ ކުޅެވިގެން ދާ ގޮތުން އޮންނާނީ. ދެން މިއޮތީ ޕްރިމިއާ ލީގް. ދެން ޕްރިމިއާ ލީގަށް ފައްޓާއިރުގަ އަޅުގަނޑުމެން މި ފުރުސަތު މި ދެނީ މިހާރު މާލޭގަ އޮތް ޕްރިމިއާ ލީގް އޮތް އަށް ކްލަބަށް މި ފުރަތަމަ އެއަށް ދެވޭ ގޮތަށް ހަމަ ބާއްވަން. އެއަށްފަހުގަ އަތޮޅު ތެރެއިން މި ތިން ޒޯނުގެ ޗެމްޕިއަން ނުވަތަ އެ ޒޯނެއްގެ ފަސްޓް ޑިވިޝަންގެ ޗެމްޕިއަނުންނަށް ތިން ޖާގަ ލިބިފަ. ދެން ފުރަތަމަ ފައްޓާއިރުގަ އަޅުގަނޑުމެން މާލެ ޒޯންގެ ފަސްޓް ޑިވިޝަން ނުވަތަ މިހާރު ގޮތުން ވެއްޖާ ސެކަންޑް ޑިވިޝަންގެ ޗެމްޕިއަނުންނަށް މި ޕްރިމިއާ ލީގަށް ވަދެވޭ ގޮތަށް ޖުމްލަ 12 ޓީމާ އެކީގަ. އެހެންވެ އެއީ އަޅުގަނޑުމެން ފަށަން ރާވާފައި ގޮތް. ދެން ޕްރިމިއާ ލީގު ހަމަ މި ކުޅެވިގެން ދާނީ ހޯމް އެންޑް އަވޭ އުސޫލުން ދެ ރައުންޑަކަށް ކުޅެވިގެން ދާނީ. އަޅުގަނޑު ވިސްނުން ހުރީ ހަމަ މި ހަފްތާ ބަންދުގަ މެޗްތައް ކުޅެވޭ ގޮތަށް. އޭގަ ހަމަ މިސާލަކަށް މާލޭގެ މާޒިޔާ ވެސް މިސާލަކަށް އައްޑޫ އަތޮޅުގެ މި ހުޅުދޫއާ ކުޅެން ވެއްޖިޔާމުން މި އެކޮޅަށް ދާން ޖެހޭނެ. އެކަހަލަ ގޮތަކަށް ރޭވިގެން ދާނެ. އެހެން ޖުމްލަކޮށް އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ފުރިހަމަ ފޯމެޓެއް ހެދިފަ މިއޮތީ. އަދި މި އަޅުގަނޑުމެން މިއަށް ޓެކްނިކަލް އެކްސްޕަރޓުން ނުވަތަ ރާއްޖޭގެ ހުރި ލޯކަލް ޓެކްނިކަލް ބޭފުޅުންގެ ހިޔާލާ މަޝްވަރާ ހޯދުމަށް ފަހުގަ ފުރިހަމަ އެއްޗެއް މިއޮތީ ގެނެސްދެވިފަ. މި ބައެއް ފަރާތްތަކުގެ ވާހަކައިގަ ފާހަގަ ކުރޭ މި އޯޕަން ޑިވިޝަން އެހެންތޯ މި އޮންނަ، އެއްރަށުން ދެންމެ ބަސާމް ވާހަކަވެސް ފާހަގަކުރި ބޮޑަށް އެދެނީ އެއް ޓީމެކޭ. އެހެންނަމަވެސް މި ވާގޮތަކީ ރަށްރަށަކީ ބައެއް ރަށްރަށު މި އޮންނަ ގޮތުން މި ކުޅިވަރުގެ ދާއިރާ ތަންކޮޅެއް މި ހަލަބޮލި ކޮންމެސް އޮވޭ. އެހެންނަމަވެސް ގިނަ މީހުން ބޭނުންވަނީ، ރައްޔިތުން ބޭނުންވާނީ އެއްބައެއްގެ ގޮތުގަ ނިކުމެ ކަންނޭނގެ ފުޓުބޯޅަ ކުޅެ. އެހެންނަމަވެސް ޖަމިއްޔާތައް އުފެދިފަ އޮންނަ ގޮތުން އެ ޖަމިއްޔާއެއްގެ މީހުން ނިކުމެ އެކަން ކުރަން ބޭނުންވޭ. އެހެންވެ އެކުވެރިކަމަށް ބުރޫ އެރުމުގެ ފުރުސަތު ނޯންނާނެތޯ؟ ކިހިނެއްތޯ ގަބޫލުކުރަނީ؟ ތިން ހަތަރު ޓީމެއް މި ފުރޭނިގެން ޕްރިމިއާ ލީގާ ހިސާބަށް މި ސާމުގެ ފުރުސަތު ވެސް އެބައޮތް އެހެން. މިހާރު އަޅުގަނޑުމެން ފުޓްބޯޅަ ޑިވެލޮޕްމަންޓާ އެންމެނަށް ހަމަހަމަ އުސޫލުން ކުޅެން ފުރުސަތު ހޯދާ ދިނުމާ އެކީގަ ހަމަ ފުޓްބޯޅައިން އަޅުގަނޑު ވިސްނާ ގޮތުގަ ގައުމުގެ ރައްޔިތުން އެއްބައިވަންތަ ކުރުމުގެ ވެސް ހަމަ މަސްއޫލިއްޔަތު އޮންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެ ފުޓްބޯޅަޔަކީ ވަރަށް ބައިވަރު ވަރަށް ގިނަ ޒުވާނުންނާ ގުޅިފައި މި ކުޅިވަރެއް. ހާއްސަކޮށް އަދި އަތޮޅު ތެރޭގަ މި ފޯރި މާ ގަދަހެން އަޅުގަނޑަށް ހީވަނީ. އަޅުގަނޑުމެން މަޖުބޫރު ނުކުރުވާން މިއުޅެނީ އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ބައެއް ރިކުއެސްޓްތަކަށް ބަލާފަ، ކޮންމެ ރަށަކުން ވެސް ހަމަ ދެތިން ޓީމެއް ބައިވެރިވުމުގެ ބޭނުން އެ ރިކުއެސްޓް އޮންނާތީވެގެން. މި އެހެންވެ، އެހެންނަމަވެސް މި ނިމިގެން އަންނައިރުގަ އޯޕަން ޑިވިޝަން ކުޅެވިގެން ކޮންމެ ރަށަކުން ވެސް އެންމެ ޓީމަކަށް މި އާދެވެނީ ތާޑް ޑިވިޝަނަށް އެ ލެވަލްއަށް މި އާދެވޭނީ. އެހެން ވެއްޖިޔާމު އެ ރަށު ނަމުގަ ހަމަ އެންމެ ޓީމެއް އޮންނާނެ. ދެން މީގަ އަޅުގަނޑު ދަންނަވާނީ އެ ރަށުގެ ރައްޔިތުން މިހާރުން ފެށިގެން ވެސް ރާވަންވީއޭ ވަރުގަދަ އެންމެ ވަރުގަދަ ޓީމު ހަދަން. އެ ރަށަކުން އެއް ޓީމު ނިކުމެއްޖެ ކަމުގަ ވާނަމަ ލިބޭނެ ފައިދާތައް މާ ގިނަވާނެ. އެންމެ ރަނގަޅު ކުޅުންތެރިން ލައްވާ ރަށަށް ރީތި ނަން ހޯދާ ދިނުމަށް އެ މަސައްކަތް ކުރެވޭނެ. މި ފަންޑްރައިޒް ކުރަން ވެއްޖިޔާ ހަމަ މި މިސާލަކަށް ދެތިން ކްލަބެއް އޮންނަ ރަށެއް ވެއްޖިޔާ، އެ ދެތިން ކްލަބަށް ވެސް ފަންޑު ނުވަތަ ފައިސާ ހޯދަދޭ ފަރާތްތަކުން އެކަތިގަނޑަކަށް ވެގެން އެއް ޓީމަކަށް ހަރަދު ކުރަން ވެއްޖިޔާ ނެރެވޭނެ ފައިސާގެ އަދަދުތައް ވެސް ހަމަ ބޮޑުވެގެން ދާނެ. ހަމަ އެއާ އެކީގަ ރަށު ތެރޭގަ ޓީމުގެ ޖާޒީ ވިއްކުމާ، މި ސަޕޯޓަރުން އަތުން ޗަންދާ ނެގުމާ، މިކަހަލަ ވެސް ހަމަ ވަރަށް ބައިވަރު އިވެންޓްތަކާ އެއްޗިހި ރާވާ ކަންތައް ކުރެވޭނެ. އަދި މީގެ ތެރެއިން އެ ހުރިހާ ޒުވާނުންނާ ރަށު އެއްކޮށް އެއްބައިވަންތަ ކުރެވިގެން ދާތަން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮސްފަ ވަނީ. އެހެންވީމަ، އަޅުގަނޑުގެ ރިކުއެސްޓަކީ އަދި އަޅުގަނޑު މިގޮތަށް މަޖުބޫރު ނުކުރިއެއް ކަމަކު ކޮންމެ ރަށަކުން ހަމަ އެއް ޓީމް އައިސްގެން އެ ޓީމް ފަހަތަށް މުޅި ރަށުގެ ރައްޔިތުން ހަމަ މި އަރާ އެ ރަށަކަށް ކާމިޔާބު ހޯދުމަށް މަސައްކަތް ކުރުން. މި އަޅުމެންގެ ގައުމު ބެހިފަ ގޮތުން ވަޒީފާ އަދާކުރާ އުމުރަކީ ފުޓުބޯޅަވެސް ކުޅޭ އުމުރު. އެހެންތޯ؟ މި ޒުވާން އުމުރުގެ މީހުން ގިނަ ވަޒީފާ އަދާކުރަނީ. އޭގެ ތެރެއިން ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ކުދިންނަކީ ރިސޯޓްތަކުގެ ވަޒީފާ އަދާކުރާ ކުދިން. ދެން މާލޭގެ ބޮޑެތި ކުންފުނިތަކުގެ ވަޒީފާ އަދާކުރާ ކުދިން، އެމްޑަބްލިއުއެސްސީ ކިޔަސް، އެއާޕޯޓް ކިޔަސް މިސާލަކަށް. އެހެންތޯ؟ މި ބައެއް ފަހަރު މި ކުދިން ދޫކުރުމުގަ ވަރަށް ދަތިކަން އާދެ، ރިސޯޓްތަކުން ވެސް ވަރަށް ބޮޑަށް ހަމަ ދޫ ނުކުރަން ހިފަނީ ގިނަ ފަހަރަށް. އެހެންވީމަ މި ބައްސާމް ތި ބޭނުންވާ މަގްސަދު އަތޮޅު މުބާރާތް ބާއްވާއިރުގަ ހާސިލް ކުރެވިދާނެތޯ؟ ކޮންމެ ކުއްޖެއް މިސާލަކަށް ބައެއް ރަށްރަށުގަ ހަމަ ވަރަށް މޮޅެތި ކުދިން، 50% ކުދިންނަކީ ރިސޯޓް ވަޒީފާ އުޅޭ ކުދިންނަށް ވުމުގެ ފުރުސަތު އެބައޮތް، ނޫނީ މާލޭ ކޮންމެސް ކޮމްޕެނީއެއްގެ ވަޒީފާ އުޅޭ ކުދިންނަށް ވުމުގެ ފުރުސަތު ވެސް އެބައޮތް. ކިހިނެއްތޯ ގަބޫލު؟ މިހާރު އަޅުގަނޑުމެން މާލެ ވިސްނާލަމާ، މާލޭގެ ތާޑް ޑިވިޝަން ވެސް އަޅުގަނޑު މި ކުޅެނީ ގާތްގަނޑަކަށް އެންމެ ދިގުވެގެން މިދަނީ 60 މަސް ދުވަސް. އެހެން ވެއްޖެ ހަމަ އަތޮޅު ތެރޭގަ އަޅުގަނޑުމެން ބާއްވާ ހަމަ ތިންވަނަ ޑިވިޝަންގެ ހަމަ މުބާރާތް ދިގުދެމިގެން ދާނީ އެ އަހަރަކަށް ވާގޮތަށް މި 60 މަސް ދުވަސް. މާނަޔަކީ އެ ތިންވަނަ ޑިވިޝަން ކުޅޭ ކުއްޖަކަށް 60 މަސް ދުވަހުގެ ބްރޭކެކޭ މި ބޭނުން ވާނީ. ދެން އަޅުގަނޑުމެން ޖެހޭނީ މިއަށް މި ކޮންމެސް ވަރަކަށް މި މަޝްވަރާތަކާ އަދި އެއްޗިހި ކުރުމަށް ފަހުގަ އެންމެ ރަނގަޅަށް މި ވީއްލޭނެ ގޮތްތަކާ މިކަންކަން ރޭވިގެން ދިޔުން. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ވަރަށް ކުރު މުއްދަތެއްގަ އަހަރެއްގެ ތެރޭގަ މި ބްލޮކް ވެގެން ދަނީ. އަދި އެއަށްފަހުގަ ސެކަންޑް ޑިވިޝަން ވެސް މިހާރު މާލޭގަ ސެކަންޑް ޑިވިޝަން ކުރިއަށް ދާއިރު ގާތްގަނޑަކަށް އެންމެ ގިނަވެގެން މިދަނީ ހަމަ 2 މަސް ދުވަސް ވަރު. ދެން އެންމެ ބޮޑަކަށް މިދަނީ ޕްރީމިއާ ލީގް. ޕްރީމިއާ ލީގް މިވަނީ ތްރޫއައުޓް ދަ އިޔާ މި ކުޅެވިގެން މިދަނީ. އެހެންވީމަ، ޑިވިޝަންތަކަށް ބަލާފިއްޔާ އަޅުގަނޑު ދަންނަވާނީ ހަމަ 2 މަސް ދުވަހު މެކްސިމަމް މި ކުޅުންތެރިޔަކު މި، އަނެއް، މި ހަރަކާތުގަ ބައިވެރިވެގެން ދާން ޖެހޭނެ. އެހެން ވެއްޖިއްޔާމު އަޅުގަނޑަށް ހީވަނީ އެހާ ބޮޑު އުނދަގުލަކަށް ނުވާނެ ކަންނޭ. ދެން މި ދެންނެވިޔަސް ހަމަ ބައެއް ފަހަރު ދިމާ ވެދާނެ. ދެން އެޔަށް އަޅުގަނޑުމެން ޖެހޭނީ ހަމަ މަޝްވަރާ ކޮށްގެން ހައްލުތަކެއް ހޯދަން އޭގަ. އަދި މި ޕްރިމިއާ ލީގާ ހިސާބުން ވަރަށް ބޮޑު އަދަދެއްގެ ފައިސާ އެފްއޭއެމް ހަރަދު ކުރޭ އެހެންތޯ؟ އަތޮޅު މުބާރާތަށް ކިހިނެއްތޯ އެފްއޭއެމުން މި ފައިސާ ހަރަދު ކުރަނީ؟ ދެން އަތޮޅު މުބާރާތަކީ ވެސް ހަމަ ބައެއް ފަހަރު މި އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ކުޅުންތެރިންނަށް ކޮންމެސް އެއްޗެއް ދޭންޖެހޭ. އެހެންތޯ؟ އަދި ރަށު ލޯބީގެ ކުޅުން ކަމުގަ ވެސް އެ ކުޅުންތެރިން އާމްދަނީ އެއާއެކީ ބަންދުވާއިރުގަ ކުޅުންތެރިންނަށް ފައިސާ ދޭ ގިނަ ފަހަރަށް. ކިހިނެއްތޯ އެހެންވީމަ އެފްއޭއެމުން އެހީތެރިކަމެއް ފޯރުކޮށްދޭތޯ ކުލަބްތަކަށް ނޫނީ މުބާރާތް ހިންގަން؟ މި އަޅުގަނޑުމެން އަނެއްކާވެސް އަޅުގަނޑު ޖެހިލާނީ މި 2015 ފެށިގެން އަޅުގަނޑު މި ބާއްވާ މި އަތޮޅު މުބާރާތް ނުވަތަ މިނިވަން ޗެމްޕިއަންޝިޕަށް. މި ތާޑް ޑިވިޝަން ވެސް ސެކަންޑް ޑިވިޝަން ވެސް އަޅުގަނޑު ބާއްވަން ވިސްނާފަ މިއޮތީ ސެންޓްރަލައިޒް ކޮށް އެއް ރަށެއްގަ ބާއްވާ ގޮތަށް ބިޑް ކުރަން ހުޅުވާލައިގެން. ބޭނުމަކީ އަޅުގަނޑުމެން މި ތާޑް ޑިވިޝަން ނޫނީ ސެކަންޑް ޑިވިޝަންގަ މި އަޅުގަނޑުމެން ރާވާފަ މިއޮތީ ތާޑް ޑިވިޝަންގަ 15 ޓީމް އޮންނަން ޖެހޭނެ ކަމަށް، ސެކަންޑް ޑިވިޝަންގަ 10 ޓީމް، ފަސްޓް ޑިވިޝަންގަ އަށް ޓީމް. މި ހުރިހާ ޓީމްތަކެއް ހޯމް އެންޑް އަވޭ ކުޅެން ވެއްޖެ އެއީ އަޅުގަނޑުމެންނަކަށް ވާނެ ކަމެއް ނޫން. ވަރަށް އުނދަގޫ ވާނެ، ވަރަށް ބައިވަރު މެޗްތަކެއް ކުޅެން ޖެހޭ، ވަރަށް ބައިވަރު ފެސިލިޓީސްތަކެއް ހުންނަން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން ކޮންމެ ޒޯނެއްގަވެސް އަޅުގަނޑުމެން ބަލަނީ ބައިވެރިވާ އަދަދު ފުރަތަމަ ބަލާފަ، އެ ރަށްތަކަށް އިންނަ އެންމެ ކައިރިން ދަތުރު ކުރެވެން އޮންނަ ގޮތަކަށް ސެންޓްރަލައިޒްކޮށް މި މުބާރާތް ނުވަތަ ތާޑް ޑިވިޝަން ބޭއްވިގެން ދިޔުން. އޭގެ މާނައަކީ ޒޯން އެކެއްގަ ވެސް ދެތިން ސަރަހައްދެއްގަ މި ތާޑް ޑިވިޝަން ކުޅެވިގެން ދާނެ، އަޅުގަނޑުމެން ގްރޫޕްތަކަށް ބެހިގެން ދާނެ. އެ ބޭނުންކޮށް މިވަނީ ހަމަ ވީހާވެސް ހަރަދު ކުޑަކޮށް، ކައިރި ކައިރީގަ އޮންނަ ރަށްތަކަކަށް ގޮސް ކުޅެގެން އެގޮތަށް މި ޓީމްތައް ފުރޭނިގެން އައުން. ދެން 2015ގަސް އަޅުގަނޑުމެން ހަމަ ބައިވެރި ޓީމްތަކަށް ހަމަ ފައިސާގެ އެހީތެރިކަމެއް ފޯރުކޮށްދެވުނު. އަދި ހަމަ އެއާއެކީގަ ކޮންމެ ދަތުރަކަށް ވެސް އަޅުގަނޑުމެންނަށް ފައިސާގެ އެހީތެރިކަމެއް ފޯރުކޮށްދެވުނު. ހަމަ އޭގެ ފަހުގަ އަޅުގަނޑުމެން ހަނދާންވަނީ 2016-17ގަ ހޯސްޓް ކޮށްގެން ބާއްވާއިރުވެސް އަޅުގަނޑުމެން ކޮންމެސް ވަރެއްގެ ހޯސްޓް ރަށަށް އަޅުގަނޑުމެން ހަމަ ފައިސާގެ އެހީތެރިކަމެއް ފޯރުކޮށްދެވުނު. ދެން އަޅުގަނޑު މިދެންނެވީ މާކަ ބޮޑު އަދަދުތަކެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މި ސްޕޮންސަރސްއާ ހުރިހާ އެއްޗެއް ލައިގެން އަޅުގަނޑުމެން ދެވޭ އެންމެ ރަނގަޅު ފައިސާގެ އެހީތެރިކަމެއް ހަމަ ތާޑް ޑިވިޝަން، ސެކަންޑް ޑިވިޝަން އަދި ފަސްޓް ޑިވިޝަނަށް ހަމަ ދެވިގެން ދާނެ. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑުގެ ވިސްނުމަކަށް މި އަންނަނީ ޕްރިމިއާ ލީގަށް މި ކޮލިފައި ވާ މިސާލަކަށް މިހާރު ޕްރިމިއާ ލީގް މިއޮތް އަށް ޓީމަށް އެފްއޭގެ ފަރާތުން ފައިނޭންޝަލް އެސިސްޓެންސް އެބަ ފޯރު ކޮށްދެވޭ. ހަމަ އެވަރަށް އަޅުގަނޑުމެން ހަމަ އެ ފައިސާގެ އެހީތެރިކަން ދެން އަންނަ ހަތަރު ޓީމަށް ހަމަ ފޯރު ކޮށްދެވެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ ހަމަ މިހާރެކޭސް އެއްވަރަށް ހަމަ އެ ޓީމްތަކަށް ވެސް އިރާދަ ކުރެވޭ ހަމަ ހަމަޖެހިގެން ދާނެ. އޭރުން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ޕްރިމިއާ ލީގް އަޅުގަނޑުމެން މި ބޭނުންވާ ކޮލިޓީގަ ޕްރިމިއާ ލީގް ފެނިގެން ދާނެ. އެހެންވީމަ ފައިސާގެ އެހީތެރިކަން އިރާދަ ކުރެވޭ އެފްއޭގެ ފަރާތުން ފޯރު ކޮށްދެވޭނެ. އަޅުގަނޑުމެން މުޅި މި ފޯމެޓް ބައްޓަން ވެގެން ބައްޓަން ކުރިއިރުގަސް އެންމެ މައިގަނޑު ވިސްނުމަކަށް ވެސް ހަމަ އައީ މީގެ ހިނގާނެ ހަރަދު އަދި ހަރަދު ކަވަރ ކުރެވޭނެ ގޮތެއް. އިރާދަ ކުރެވޭ ހަމަ ވަރަށް އުޖާލާކޮށް އަޅުގަނޑުމެން ފެންނަނީ މި ހުރިހާ ކަމެއް ކުރިއަށް ދިޔުމަށް. މި އަތޮޅުތެރޭގަ މި ބާއްވާ މުބާރާތަށް ގާތްގަނޑަކަށް 12 މިލިއަން ވަރު ހަރަދު ވާނެ ކަމަށް އެފްއޭއެމް ފާހަގަކޮށްފަ. އެހެންނަމަވެސް ވަރަށް ގިނަ މި އަދަދާ ދޭތެރޭގަ ވަރަށް ގިނަ މީހުން ޝައްކު ކުރޭ އެ އަދަދާ ދޭތެރޭގަ. އެއީ މިހާރުގެ ހަރަދުތައް ބޮޑުވެފަ، މި ދަތުރުފަތުރު ކުރުން ވެސް ބޮޑުވެފަ، އެފްއޭއެމްގެ ވަރަށް ގިނަ އޮފިޝަލުން ބޭނުންވާނެ. އެހެންތޯ؟ އެހެންވީމަ އެ ހަމަ ރަނގަޅު އަދަދެއްތޯ؟ އެ އަދަދު ނިންމާލެވޭނެ ކަމުގެ، ލިބޭނެ ކޮން ގޮތަކަށްތޯ ތިބޭ؟ މިހާރު އަޅުގަނޑުމެން 2015 ވަނަ އަހަރު އިނގޭތޯ އަޅުގަނޑުމެން ބޭއްވި ހޯމް އެންޑް އަވޭ އުސޫލުން ގާތްގަނޑަކަށް އަޅުގަނޑު އަންދާޒާ ކޮށްލަނީ 93 ރަށް ބައިވެރިވި އަޅުގަނޑު ހަނދާން ވަނީ. ހޯމް އެންޑް އަވޭ އުސޫލުން ކުޅުނު ހުރިހާ ރައުންޑެއް ވެސް ކުޅެވިގެން ޗެމްޕިއަން ޓީމެއް ހޮވިގެން އައިރުގަ އަދި އެއީ އިނާމް ފައިސާސް ކޮންމެ ބުރެއްގަ ހަމަ ޗެމްޕިއަން ރަނަރަޕަށް ދެވި މި ހުރިހާ ކަމެއް ވެގެން ދިޔައިރުގަ އަޅުގަނޑުމެން އަތުން ހަރަދުވެފަ އިނީ ގާތްގަނޑަކަށް 11 މިލިއަނާ 12 މިލިއަނާ ދޭތެރޭގަ އަދަދެއް. ވަރަށް ހަމަ މި ކުޑަކުޑަ އަދަދަކުން ކަންނޭނގެ ސީދާ 12 މިލިއަން މި ހަމަ ނުވެ އިންނާނެ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން މިހާރު ކުޅެން މި ރާވަނީ ސެންޓްރަލައިޒް ކޮށޭ ކުޅޭއިރުގަ އެއްރަށަކަށޭ ޖަމާވާނެ، ޖަމާވެގެން ކުޅޭއިރުގަ އަދި އެއަށްވުރެ ހަރަދުތައް ވެސް ހަމަ ކުޑަވެގެން ދާނެ. ކުރީގަ ވެއްޖެއްޔާ އަޅުގަނޑުމެންގެ މި މެޗް އޮފިޝަލުން ހަމަ އެކި ރަށްރަށަށް ދަތުރު ކުރަން ޖެހޭ، ކްލަބް ނުވަތަ ރަށްތައް އެކި ރަށްރަށަށް ދަތުރު ކުރަން ޖެހޭ. އެހެންވެއްޖެއްޔާ ހިނގާ ހަރަދުތައް ހަމަ އިތުރަށް ބޮޑުވެގެން ދޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިހާރު މި ރާވާފައި އިން ފޯމެޓަށް މި ސެންޓްރަލައިޒްޑްކޮށް އަޅުގަނޑުމެން މެޗްތައް ބާއްވާ ކަމަށް ވަންޏާމު ހަމަ މި ހަރަދުތައް ވަރަށް ބޮޑުތަން ކުޑަވެގެން ދާނެ. ދެން ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ޓާގެޓަކަށް ވެފަ މިއޮތީ ރެފްރީން ބިނާ ކުރުން. އަޅުގަނޑުމެންގެ ވިސްނުމަކަށް މިއަންނަނީ ކޮންމެ ސަރަހައްދެއްގަ ފަސް ސެޓް ރެފްރީން ތިބެން ޖެހޭނެކަން. ރެފްރީންނޭ މިދެންނެވީ ލައިންސްމަނުންނާ ރެފްރީންނާ ބަދަލު ރެފްރީއާ މެޗް ކޮމިޝަނާޔާ އަދި ރެފްރީ އެސެސާއަކާ މި އެންމެން ސެޓެއް ޓީމެއް ގޮތަށް ފަސް ސެޓު ކޮންމެ ދިމާލެއްގަ އޮންނަން ޖެހޭނެ. އެހެން ވެއްޖާމު އެއްބަޔަކު ހަމަ އެ ރަށްތަކުގަ ތިބެގެން މި މެޗްތައް ނުވަތަ މި ތާޑް ޑިވިޝަންގެ ގްރޫޕް ސްޓޭޖްތައް ހަމަ ކުރިޔަށް ގެންދެވޭނެ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މިހާރު ރޭވިފައި ގޮތުން ވެއްޖެ އަޅުގަނޑުމެންނަށް އެ އަދަދާ ހަމަޔަށް ނުގޮސް ވެސް އަޅުގަނޑުމެންނަށް މި ތާޑް ޑިވިޝަން، ސެކަންޑް ޑިވިޝަން އަދި ފަސްޓް ޑިވިޝަންގެ މެޗްތައް ނިންމާލެވޭނެ. އަދި މި ވަރަށް ބޮޑު މުބާރާތެއްގެ ވާހަކަ އެންތޯ. އެ މުބާރާތުން ފުރޭނިގެން ޕްރިމިއަ ލީގަށް މި އަންނަނީ ޓީމުތައް. ޕްރިމިއަ ލީގު ހޯމް އެންޑް އަވޭ އުސޫލުން ކުޅެ ނިންމާފަ މިއޮތީ. ދެން މިހާރު ކުރަން ޖެހޭ ކަމެއް ބޭރު ގައުމުތަކުގަ މިކަން މިގޮތަށް އޮންނަނީ. އެހެންނަމަވެސް އަޅުމެންގެ ގައުމަކީ ވަރަށް ތަފާތު ގައުމެއް އެހެންތޯ. ދެ މޫސުމެއް އަންނައިރުގަ މި ވަރަށް އުނދަގޫ މޫސުމާ ވެސް ކުރިމަތިލާންޖެހޭ، ވަރަށް އުނދަގޫ ދުވަސްތަކާ ކުރިމަތިލާންޖެހޭ، ކަނޑު އާދަޔާ ހިލާފް ގަދަ ދުވަސްތަކާ ކުރިމަތިލާންޖެހޭ. އެހެންވީމަ ކިހިނެއްތޯ ތިބޭފުޅުން ވިސްނަނީ؟ އެކަން އެއީ ހަމަ ކުރެވޭނެ ކަމެއް ގޮތަށް ގަބޫލު ކުރެވޭތޯ؟ މި މެޗުތައް ކުޅެން ރާވާއިރުގަ އެއާޕޯޓުތައް ހުންނަ ދިމަދިމާ ކިހާވަރަކަށް ވިސްނާނެތޯ؟ ކަނޑުމަގުން ދަތުރު ކިހާވަރަކަށް ކުރާނެތޯ؟ މިހާރު އަޅުގަނޑުމެން ބިޑިންނަށް ހުޅުވާލާއިރުގަ އިނގޭތޯ ގްރޫޕް ސްޓޭޖްތައް ނުވަތަ ތާޑް ޑިވިޝަން، ސެކަންޑް ޑިވިޝަން، ފަސްޓް ޑިވިޝަން ކުޅޭއިރުގަ ބިޑިންނަށް ހުޅުވާލާ އަޅުގަނޑުމެން ކްރައިޓީރިއާތަކެއް ލާނެ. އޭގެ ތެރޭގަ ހަމަ ތި ވިދާޅުވިހެން ދެވެން އެންމެ ފަސޭހަ ގޮތަކީ، އެންމެ ހަރަދު ކުޑަ ގޮތަކީ ކޮބާތޯ؟ ރަށުގަ މި ކިހާ އެކޮމޮޑޭޝަން ފެސިލިޓީއެއް ހުރިތޯ، ރަށުގަ ޓްރޭން ކުރާނެ ދަނޑުތައް އޮތްތޯ، ދަނޑެއް އޮތްތޯ، މެޗް ކުޅެވޭނެ ދަނޑު އޮތްތޯ، މެޗް ކުޅެވޭ ފެންވަރުގެ ދަނޑު އޮތްތޯ، މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އޭގަ ބަލަމުން ދާނެ. އެހެންވީމަ، މި އަޅުގަނޑު ދަންނަވާނެ މި ހުރިހާ ކަމަކަށް ރިއާޔަތް ކޮށްފަ މި ހޯސްޓް ކުރާނެ ރަށެއް ކަނޑައެޅިގެން ދާނެ. ދެން އޮތީ މޫސުމުގެ ކަންތައް. ބަލާއިރުގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް މުބާރާތް ފެއްޓުމުގެ ކުރިން ހަމަ މޫސުމުގެ ކަންތައްތައް ދުރާލާ އަޅުގަނޑުމެން ހަމަ ބަލާނެ، ބަލާފަ އެ ދުވަސް ވަރަކަށް ފައްތައިގެން ކުރިއަށް ދާނެ. ދެން މިހެން ދެންނެވި ކަމަށް ބައެއް ފަހަރު އަޅުގަނޑުމެން މި ހިތަށް ނާންނަ ގޮތަކަށް އެބަ މޫސުން ބަދަލުވެގެން ވެސް ދޭ. އެހެން ވެއްޖެއްޔާ އެކަހަލަ ދުވަސްތަކު ކިހިނެއްތޯ އަމަލު ކުރާނެ. އަޅުގަނޑަށް ހީވަނީ މީގެ 2 އަހަރު ކުރިން އަޅުގަނޑުމެން މި ހަމަ ހޯމް އެންޑް އަވޭ އުސޫލުން މީގެ ޓެސްޓެއްގެ ގޮތުގަ އަޅުގަނޑުމެން އޭރުގަ މި ޗެރިޓީ މެޗް ނުވަތަ ސީޒަން ފައްޓާ މެޗް އަޅުގަނޑުމެން ހަމަ ހޯމް އެންޑް އަވޭ އުސޫލުން ކުޅުނު. އަޅުގަނޑު ހަނދާން ޓީސީއާ ޝާވިޔަނި ފުނަދޫ ކަންނޭނގެ މެޗު ކުޅުނީ. ހަމަ އޭގެ ވެސް އަޅުގަނޑުމެންނަށް މި ތަޖުރިބާ ކުރެވުނު. މި އެންމެން އެއްކޮށް ދިއުމުގެ ދަތިތަކެއް އައި، އަދި ކަނޑުގަދަވެގެން ދާނެ ގޮތް ނެތިފަ ތިބެން ޖެހުނު މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް މީގެ ތެރޭ ހިމެނިގެން ގޮސް އަޅުގަނޑުމެން މިފަހަރު ވެސް ހަމަ ދެ މެޗު ކުޅެވިގެން ދިޔަ. އެހެންވީމަ، އެ ތަޖުރިބާ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ހުއްޓޭ. އަޅުގަނޑުމެންގެ މިކަމާ މި އިންވޯލްވެގެން މަސައްކަތް ކުރާ ފަރާތްތަކުގެ ތަޖުރިބާ އެބަހުއްޓޭ. އެއަށް ބިނާކޮށް އަޅުގަނޑުމެންގެ މެޗްތައް ވެސް ރާވާނެ، ދަތުރުފަތުރު ވެސް ރާވާނެ، މި ހުރިހާ ކަމަކަށް ބިނާކޮށްފަ. ޕްރިމިއަ ލީގަށް ފުރޭނިގެން އަންނަ ޓީމެއް އިނގޭތޯ، އޭގެ ތެރެއިން އެއް ޓީމެއްގެ މި ދަނޑެއް ނޯވެދާނެ ރަނގަޅު ފެންވަރެއްގެ ދަނޑެއް އެހެންތޯ. އަދި މި ވަރަށް ކައިރިން ހޯމް ދަނޑެއް މި ކަނޑައަޅަންޏާސް ނޯވެދާނެ. ކިހިނެއްތޯ އެ ހާލަތުގަ ތިބޭފުޅުން އަމަލު ކުރާނީ؟ މި އަޅުގަނޑުމެން ފުރަތަމަ ހަމަ ދޫކޮށްލާނީ އެ ރަށަށް، އެ ރަށުގެ ހޯމް ދަނޑު ކަނޑައަޅަން. ދެން އަޅުގަނޑުމެން މި ދަންނަވާ މި ކްރައިޓީރިއާ ދަނޑު ފެތެން ޖެހޭނެ. މާނަޔަކީ ސަޕޯޓުންނަށް ވަދެވޭ ގޮތަށް ޗޭންޖިން ރޫމް ހުންނަން ޖެހޭނެ، ފެންސް ޖެހިފަ ހުންނަން ވާނީ، ލައިޓް ހުންނަން ވާނެ، ސްކޯ ބޯޑް ހުންނަން ވާނެ. މި ހުރިހާ ފެސިލިޓީޒެއް ހުންނަ ތަނަކަށް މި އަޅުގަނޑުމެން ދޫކޮށްލާނެ. ދެން ރަށުގަ މިސާލަކަށް ދަނޑު ނޯވެއްޖެ އަޅުގަނޑުމެން އެންމެ ކައިރީގަ އޮންނަ ރަށަކަށް އެ ފުރުސަތު ހޯދުމަށްޓަކާ އެ ރަށަކަށް އަޅުގަނޑުމެން ދޫކޮށްލާނެ. ދެން ނެތިއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ކޮންމެސް ރަށެއް އޭގެ ތެރެއިން ހަމަ ހޯދިގެން ދާނެ. މިސާލަކަށް ހަމަ އެގޮތަށް ކަންނޭނގެ މި އޭއެފްސީގެ ވެސް މުބާރާތްތައް މިހާރު މި ދަނީ. މިސާލަކަށް ރާއްޖެ އޮންނަ ގްރޫޕް ސްޓޭޖް ހޯސްޓް ކުރާނެ ބަޔަކު ބިޑިންނަށް ފުރަތަމަ ހުޅުވާލަނީ. އެއަށްފަހުގަ ކުރާނެ ބަޔަކު ނުލިބިއްޖިޔާމުން އޭއެފްސީން ބައެއް ފަހަރު އެބަ ނިންމާ އެމީހުން ކޮންމެސް ރަށެއްގަ ހޯސްޓް ކުރާ ގޮތަށް ވާން. އަދި އެކަން ވެސް ނުވެއްޖެ ކަމަށް ވާނަމަ މި ގްރޫޕްތައް ކެންސަލް ވެގެން މިދަނީ. އެހެންވީމަ ކެންސަލް ނުވާނެ ގޮތަކަށް އަޅުގަނޑުމެން ހުރިހާ ކަމެއް އިރާދަ ކުރެއްވިޔާ ރޭވިގެން ދާނީ. ދެން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ހަމަ މިއަށް ވިސްނާފަ އަޅުގަނޑުމެން އަތޮޅު ތެރޭގަ 23 ރަށެއް ބިނާ، މި 23 ދަނޑެއް ބިނާ ކުރުން މަސައްކަތް ވެސް ހަމަ މިހާރު ފެށިފައި އޮތީ. އަދި ހަމަ އެއާއެކީގަ މިއަދުގެ ސަރުކާރުން ވެސް އެބަ ހަމަ ޓާފް ބޮޑު ދަނޑުތައް ހަމަ އެކި ރަށްރަށުގަ އަޅަމުން މިދަނީ. އަޅުގަނޑު ދަންނަވާނެ ޖުމްލަކޮށް ޕްރިމިއަ ލީގް ހޯމް އެންޑް އަވޭކޮށް ފެއްޓެން ވާއިރަށް އަޅުގަނޑަށް ހީވަނީ ހަމަ އެކަށީގެންވާ ފެސިލިޓީސް އިރާދަ ކުރެއްވިޔާ ރާއްޖޭގަ އޮންނާނެ. މި ކޮންމެ ޒޯނެއްގަ ވެސް ހަމަ މަދުވެގެން ހަމަ ރަނގަޅު އެއްދަނޑު ނުވަތަ ދެ ދަނޑު ވަރު އޮންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަދި މި ފުޓުބޯޅަ ދުވަހަކުވެސް ނުކުރާވަރުގެ އިންވެސްޓެއް ކަންނޭނގެ މި ތައްޔާރު ވަނީ އެހެންތޯ. މި ހޯމް އެންޑް އަވޭ އުސޫލުން ފުޓުބޯޅަ ފަށައިގަންނައިރުގަ ވެސް ވަރަށް ބޮޑު އިންވެސްޓްމަންޓަކަށް ވެގެން ދާނީ. ކޮންމެ ކުލަބަކަށް އެފްއޭއެމުން މިހާރު 3 މިލިއަން ރުފިޔާ ދޭ. ދެން ޕްރިމިއަ ލީގަށް ކުލަބްތައް އަންނައިރުގަ ހަމަ އެ އަދަދުތޯ ތިބޭފުޅުން ވިސްނާފަ އޮތީ. ދެން މި ދައްކަނީ 3 މިލިއަން ރުފިޔާ އަދި ވަރަށް ބޮޑު ހަރަދެއް ދާނެ ހޯމް އެންޑް އަވޭ އުސޫލުން ކުޅޭ ކަމަށް. އެ ހަރަދުތައް ކިހިނެއްތޯ ވިސްނާފަ އޮތީ؟ އެއީ އިނގޭތޯ އެފްއޭގެ މި ބެލުމުގެ ދަށަށް އަންނާނެ އިތުރު ހަރަދަކަށް ވާނީ. މި ދަތުރުފަތުރަށް ކިހާވަރެއްގެ ހަރަދެއްތޯ އަޅުގަނޑުމެން ކުރާނީ. އަދި މި ގޮއްސަ ދެން އަޅުގަނޑުމެން މީގެ ގަވާއިދު ތެރޭގަ އަޅުގަނޑަށް ހީވަނީ އަންނާނެހެން މި ދާ ޓީމް އެކޮމޮޑޭޝަނާ ހަވާލުވުމުގެ ބައިތައް އެ ރަށަކުން މިސާލަކަށް ކުރާ ގޮތް ހެދުން، މިކަހަލަ ގޮތްތަކަށް އެރޭންޖްމަންޓްތަކަށް އަޅުގަނޑުމެންނަށް އާދެވޭނެ. ދެން މިހާރު ވެސް އަޅުގަނޑުމެން މި ފޯމެޓަށް މަސައްކަތް ކުރަމުން ދިޔައިރު އަޅުގަނޑު ހަމަ ވަކިން މިއަށް ސްޕޮންސަރ ހޯދުމުގެ މަސައްކަތްތައް ހަމަ ކުރަމުން ދިޔައީ. އަޅުގަނޑުމެންނާ ގުޅުން ހުރި ހަމަ މެދުއިރުމަތީގެ ހަމަ ތިން ގައުމަކުން އަޅުގަނޑު އޮތީ ހަމަ ފެހި ސިގްނަލް ދެއްވާފަ ހަމަ ވަރަށް ރަނގަޅު ސްޕޮންސަރޝިޕެއް މި މުބާރާތަށް ދެއްވާނެ ކަމަށް. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑުގެ މި އޭއެފްސީ އަދި ފީފާގެ ރައީސުންނާ ހަމަ ބައްދަލުކޮށް މި ހިއްސާ ކުރުމާ އެކީގަ އެބޭފުޅުން ވެސް އަޅުގަނޑުމެންނަށް ކޮންމެސް ކަހަލަ ސަޕޯޓެއް ދެއްވާނެ ކަމަށް ވަނީ ވިދާޅުވެފަ. އެހެންވީމަ، ފުދޭވަރެއްގެ ރަނގަޅު ސްޕޮންސަރޝިޕެއް އިރާދަކުރެއްވިޔާ ގައުމުން ބޭރުން އަޅުގަނޑުމެންނަށް ހޯދޭނެ. އަދި ހަމަ އެއާއެކީގަ ލޯކަލް މި ވިޔަފާރިވެރިންނާ ހަމަ ބައެއް ބޭފުޅުންނާ އަޅުގަނޑު މިހާރު ފަށައިފިން މަޝްވަރާ ކުރަން. ހަމަ މީގެ ކުރިން ވެސް އަޅުގަނޑުމެންގެ ޕާޓްނަރެއް ގޮތުގަ އޮތް ފަރާތެއް ވަރަށް ބޮޑަށް އިންޓްރެސްޓް ޝޯކޮށްފަ އޮތީ. އެހެންވީމަ، އަދި އިތުރު ދެ ފަރާތަކާ މަޝްވަރާތައް އިރާދަކުރެއްވިޔާ މި ބަންދަށް ފަހުގަ ފެށިގެން ދާނެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ލޯކަލް މި ވިޔަފާރިތަކުން ވެސް އަޅުގަނޑުމެން ހަމަ ރަނގަޅު ސްޕޮންސަރޝިޕެއް ނެރެވޭނެ. ދެން ހަމަ އެއާ އެކީގަ އަޅުގަނޑު ދަންނަވާނެ މި ރަށްތަކަށް ވެސް ވަރަށް ރަނގަޅު ސްޕޮންސަރޝިޕެއް ލިބޭނެ ކަމަށް ހަމަ އަޅުގަނޑަށް ހަމަ މިހާރުވެސް އެބަ ފެނޭ. އެއީ އަޅުގަނޑު ދަންނަވާނީ އެ ރަށްތަކަށް ނިސްބަތްވާ ވިޔަފާރިވެރިން އެބަ ތިބި، އެ ރަށްތަކަށް ނިސްބަތްވާ ސިޔާސީ ބޭފުޅުން އެބަ ތިބި، އަދި އެ ރަށުގެ ރައްޔިތުންނަކީ އަޅުގަނޑަށް ވަރަށް ގިނަ ފެނޭ ކޮންމެ ރަށެއްގެ ވެސް ރައްޔިތުން އެކުގަ މަސައްކަތެއް ކޮށްފިއްޔާމު ހަމަ ވަރަށް ރަނގަޅު ކަންކަން ރޭވިގެން، ފަންޑްރޭޒިންއާ މި ހުރިހާ ކަމެއް ކުރެވިގެން ދާ. އެހެންވެ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ކޮންމެ ރަށެއްގެ ވެސް ހުރިހާ ޒުވާނުން ކުދިބޮޑު އެންމެން އެއްވެގެން އަޅުގަނޑަށް ހީވަނީ ވަރަށް ފޯރީގަ މި މަސައްކަތް އިރާދަކުރެއްވިޔާ ކުރާތަން އަޅުގަނޑަށް އެބަ ފެނޭ. އެހެން ވެއްޖިއްޔާމު މީ ހަމަ ކުރިމަގުގަ ރާއްޖޭގެ ފުޓުބޯޅަ ހަމަ އެހެން ހަރުފަތަކަށް ގެންދަން ލިބޭނެ ހަމަ ވަރަށް ބޮޑު ފުރުސަތެއް. ދެން އަޅުގަނޑުގެ ދުރުރާސްތާ ވިސްނުމަކަށް އަންނަނީ ހަމަ ޕްރީމިއަރ ލީގް ދުވަސްކޮޅަކުން އަޅުގަނޑުމެންނަށް ފެންނާނީ ހަމަ އަތޮޅު ތެރޭގެ ވަރަށް ގިނަ ކްލަބްތައް އޭގަ ބައިވެރިވާތަން ފެންނާނެ. އެއީ އަޅުގަނޑުމެންގެ ފޯރި ކުޑަވާހަކަ މި ދެކެވިގެން މި ދަނީ ހަގީގަތުގަ ސަޕޯޓަރުން މި ނުފެންނާތީވެގެން. ކުރީގަ ބޮޑެތި ކްލަބްތައް މިސާލަކަށް ވިކްޓްރީ، ވެލެންސިއާ، ނިއު ރޭޑިއަންޓް، ލެގޫންސް ވެއްޖެއްޔާ މީ ވަރަށް ބޮޑަށް މާލޭގެ ވެސް އެކި ސަރަހައްދުތަކަށް ނިސްބަތްވާ ބައެއް. އަދި އެ ސަރަހައްދުތަކުގަ އުޅޭ ރައްޔިތުން މި ސަޕޯޓު ކުރަމުން މިދަނީ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން މިއޮތީ ވަރަށް ބޮޑަށް މާލޭގަ މި ދިރިއުޅުމާ ކަންކަން ވެސް ބަދަލުވެފަ. މި ޕްރީމިއަރ ލީގަށް މިހާރު އެ ކްލަބްތަކަށް ވެސް މިއޮތީ ވަރަށް ބޮޑު ބަދަލުތަކެއް އައިސްފަ، ވަރަށް ތަފާތު ކްލަބްތަކެއް ވެސް މިހާރު އަތުވެއްޖެ. މީގަ އަޅުގަނޑު ދަންނަވާނެ އެކަލަ ސަޕޯޓަރުން ބިލޯންގް ވާނެ ކްލަބެއް ނެތިގެންނޭ މިހާރު އަޅުގަނޑުމެންނަށް އެ ފޯރި ދަނޑުން ނުފެންނަނީ. ކޮމްޕިޓިޓިވް ލެވެލްއަށް ބަލާފިޔާ މިހާރު ކުޅޭ ފުޓުބޯޅަ މާ ބޮޑަށް ވެސް ތަފާތު، މާ މޮޅު ކުޅުމެއް މިހާރު ކުޅޭ. އެހެންނަމަވެސް ދަނޑަށް ވަންނަ މި ސަޕޯޓަރުން ނުފެންނަތަން އަޅުގަނޑު މި ދަންނަވަނީ ބިލޯންގް ވާނެ ތަނެއް ނެތުމޭ. އަތޮޅު ތެރޭގެ މި ގޮތަށް އަޅުގަނޑުމެން ފަށައިގެން ކުރިއަށް ދާކަމަށް ވަންޏާ ކޮންމެ ރަށަކީ އެ ރަށުގެ ރައްޔިތުންނަކީ އެ ރަށުގެ ޓީމުގެ ސަޕޯޓަރުންނަށް ވެގެންދާނެ. އެހެންވެއްޖާ އެ ފޯރި އަލުން އަނބުރާ އަޅުގަނޑުމެންނަށް ގެނެވޭނެ. އެ ރަށު ރައްޔިތުން ވެސް އެންމެ ބޮޑަށް އެދޭނެ ކަމަކަށް ވާނީ އެ ރަށު ޓީމަށް ކާމިޔާބު ހޯދުން. އެހެންވެ އެންމެން އެކުގަ މި މަސައްކަތް ކުރާނެތަން ފެނޭ. އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވަނީ އަޅުގަނޑުމެން ކުރީގަ މި އަތޮޅު މުބާރާތުގެ ތަޖުރިބާގެ އަލީގަ މި ދަންނަވަނީ ހަމަ ހިތަށް ވެސް ހަމަ ނާންނަ ވަރުގެ ތަރުހީބެއް ރަށު ރައްޔިތުން ފަރާތުން އެ ރަށުގެ ޓީމަށް ލިބިގެންދޭ. އެހެންވެ މީ އަޅުގަނޑު ދަންނަވާނީ ރާއްޖޭގެ ފުޓުބޯޅަ އަލުން ފޯރި ގަދަކޮށް ސަޕޯޓަރުން ގިނަވެ މިކަމުގަ އުޅެން ލިބޭނެ ހަމަ އަނެއްކާވެސް ފުރުސަތަކަށް ވެގެންދާނެ. އަދި މުޅި އަހަރަށް ގާތްގަނޑަކަށް ދިގު ދެމިގެން ދާނެ އެހެންތޯ ޕްރިމިއަރ ލީގު. ދެން ބައްސާމް ފާހަގަކުރެއްވި ހަފްތާ ބަންދާ ދިމާކޮށް މި ކުޅޭ ގޮތަށް. އެހެންވެއްޖާ މެޗު މި އަދި މިހާރަށްވުރެ ދިގުވެގެން ހިނގާދާނެތޯ މި ސީޒަން؟ އަދި ޖުމްލަ ގާތްގަނޑަކަށް ކިހާ އަދަދަކުން ޕްރިމިއަރ ލީގު ނިންމާލެވޭނެ ކަމަށްތޯ އެފްއޭއެމް ގަބޫލުކުރަނީ ކުލަބްތަކަށް ދޭ ފައިސާއާ އެއްކޮށް؟ އަޅުގަނޑަށް ހީވަނީ ގާތްގަނޑަކަށް މިހާރު އަޅުގަނޑުމެން ޕްރިމިއަރ ލީގް ކްލަބްތަކަށް އެފްއޭގެ ފަރާތުން މި ދެވެނީ ގާތްގަނޑަކަށް 27 މިލިއަން ރުފިޔާ. އަޅުގަނޑު ދަންނަވާނީ ގާތްގަނޑަކަށް ބަލަމާ ހިނގާ 35، 40 މިލިއަން ރުފިޔާއިން އަޅުގަނޑަށް ހީވަނީ މި މުޅި ޕްރިމިއަރ ލީގް ކަންތައް ނިންމާލެވޭނެ. އަދި އޭގެ ދަށަށް ތާޑް ޑިވިޝަން، ސެކަންޑް ޑިވިޝަން، ފަސްޓް ޑިވިޝަންގެ ހަމަ 12 މިލިއަން އިތުރުކޮށްފިޔާ ޖުމްލަ އަޅުގަނޑު ދަންނަވާނީ 55، 60 މިލިއަން ހާ ރުފިޔާއިން އަޅުގަނޑުމެންނަށް މިކަން ކުރެވޭނެ. ދެން މިހާރު އަޅުގަނޑަށް ސްޕޮންސަރުންނާ ދެކެވިފަ ހުރި ވާހަކައެއް ބަލާފަ އަޅުގަނޑުމެންނަށް ހަމަ މިއަދަދަށް ފަންޑް ހަމަ އަޅުގަނޑުމެންނަށް ސްޕޮންސަރޝިޕުން އިރާދަ ކުރެއްވިޔާ ރެއިޒް ކުރެވޭނެ. އެހެންވެ އެކަމަކަށް އަޅުގަނޑުގެ ޝައްކެއް ނެތް. އިރާދަ ކުރެއްވިޔާ ބޭނުންވާ ފައިސާ މިއަށް އަޅުގަނޑުމެންނަށް ހޯދެން އެބައޮތް މަގު ފަހި ވެފަ އޮތީ. ދެން އޮތީ އަޅުގަނޑުމެން މިއަށް ބޭނުންވާ މި އުފަން ކުރަން ޖެހޭ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ މި ހިއުމަން ރިސޯސް ޑިވެލޮޕް ކުރުން އިނގޭތޯ. ހަމަ ވަރަށް ބައިވަރު ރެފްރީންގެ ވާހަކަ މި ދައްކަނީ، ވަރަށް ބައިވަރު މެޗް ކޮމިޝަނަރުންގެ ވާހަކަ މި ދައްކަނީ، އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭނެ ވަރަށް ބައިވަރު ބައެއްގެ ވާހަކަ މި ދައްކަނީ، މެޑިކަލް ވަރަށް ބައިވަރު ބައެއްގެ ވާހަކަ މި ދައްކަނީ. އަދި ހަމަ އެއާއެކީގަ ކޯޗުން ވެސް ހަމަ މީގެ ތެރޭ އެކުލެވިގެން ދޭ. ދެން ކޯޗުން އަޅުގަނޑު އެހާ ބޮޑަށް ފޯކަސް މިވަގުތު މި ނުކުރަނީ. ކޯޗުންނަކީ މާލެއަށް ނުލިބިއްޖާ ބޭރުން ވެސް އެ ރަށަށް އެންމެ ރަނގަޅު މި ކޯޗަކު ހޯދާނެ ފުރުސަތު ލިބިގެން ދާނެ. އެހެންނަމަވެސް މެޗު އޮފިޝަލުންނަކީ އަޅުގަނޑުމެން ބިނާ ކުރަން ޖެހޭ ބައެއް. އެހެންވީމަ އެންމެ އިސްކަމެއް އަޅުގަނޑުމެން ދޭނީ ހަމަ ރެފްރީންނާ މެޗް ކޮމިޝަނަރުންނާ އަދި މި އިންތިޒާމް ކުރުމަށްޓަކާ ބޭނުންވާ އިންސާނުންގެ ވަސީލަތް އުފެއްދުން. އެހެންވީމަ އެކަމަށް ދެން އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މި އޮގަސްޓް މަސް ތެރޭގަ އަޅުގަނޑުމެންގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ ފެށިގެން ދާނެ. ދެން އަޅުގަނޑު އުއްމީދަކީ މި ކޮވިޑުގެ ހާލަތު އިތުރަށް ގޯސް ނުވެ އަޅުގަނޑުމެންނަށް މި ދަތުރުފަތުރު ކުރެވޭނެ ގޮތަކަށް މިކަން އޮތުން. އެހެން ވެއްޖެއްޔާ އަޅުގަނޑުމެން މި ޓާގެޓް ކުރާ ދުވަސްވަރަށް ހަމަ ހުރިހާ ކަމެއް އިރާދަކުރެއްވިޔާ ރޭވިގެން ދާނެ. އެހެންވީމަ ޕްރިމިއާ ލީގުގަ ފެނިގެން ދާނީ ހުސް ދިވެހިން އެގޮތަށްތޯ ތި ފާހަގަކުރަނީ؟ ބޭރުގެ އެއްވެސް ބަޔަކު މުބާރާތް ހިންގަން ކަމުގެ އޮފިޝަލުންގެ ގޮތުގަ ވެސް ނުފެންނާނެ. އެހެން. މި އަޅުގަނޑުގެ އުއްމީދަކީ އެއީ. އިނގޭތޯ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ޓާގެޓް ކޮށްގެން ހަމަ ޕްރިމިއާ ލީގްގަ ހަމަ ހުރިހާ އޮފިޝަލުން ވެގެން ދާނީ ދިވެހިންނަށް. އެ ކަމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު ހަމަ އޭއެފްސީއާ އެކީގަ ޕްރޮޖެކްޓެއް ހަމަ ފެށުމުގެ މަރުހަލާގަ މިއޮތީ. އަޅުގަނޑުމެން ބޭނުން މުޅި ރާއްޖޭން ހޮވާލެވޭ 100 ވަރަކަށް ރެފްރީންގެ ޕޫލެއް ހަމަ ތްރޫއައުޓް ދަ އިޔާ ހަމަ ޓްރޭނިންއާ މެޗްތަކުގަ މެޗް އޮފިޝަލްކަން ކުރުމާ އެއްކޮށް، ހާއްސަ އެކަމަށް ބޭނުންވާ ރެފްރީގެ މި އިންސްޓްރަކްޓަރގެ ދަށުން މަސައްކަތް ކުރުން. މި ޕޫލް އަޅުގަނޑުމެން ހަމަ ވަކިން ގެންގުޅޭނީ ހަމަ މި ޑިވެލޮޕް ކުރުމުގެ ހަމަ ވިސްނުމުގަ. އާ ޒުވާން ޖީލެއް ބިނާ ކުރަން އަޅުގަނޑުމެން މިއޮތީ މިހާރު ހަމަ ރެފްރީންގެ ސައިޑުން ވެސް ހަމަ އެބަ ޖެހޭ. ވީމަ އެ މަސައްކަތް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ ރެފްރީސް ޑިޕާޓްމަންޓާ އަދި އޭއެފްސީއާ ގުޅިގެން މިހާރު މިދަނީ ކުރިއަށް. އެހެންވީމަ މި އަޅުގަނޑު ހަމަ އިރާދަކުރެއްވިޔާ ވަރަށް ޔަގީންކަން އެބައިން ހަމަ އަޅުގަނޑުމެން މި ބޭނުންވާ ވަރަށް ރެފްރީންތައް ހަމަ ބިނާ ކުރެވި އަޅުގަނޑުމެންނަށް މި މުބާރާތް ކުރިއަށް ދާއިރުގަ ހަމަ ދިވެހިން ގޮވައިގެން ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކުރެވޭނެ. ދެން ހަމަ މި މުބާރާތް ހިންގުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ މި ޕްރިމިއާ ލީގްގެ ބޯޑެއް އެބަ އެކުލަވާލަން. މި ބޯޑުގެ ބެލުމުގެ ދަށުން ދެން ޕްރިމިއާ ލީގްގެ ހުރިހާ މަސައްކަތްތަކެއް ކުރިއަށް ދާނީ. އަދި ހަމަ އެއާއެކީގަ ކޮންމެ ޒޯނެއްގެ ވެސް އަޅުގަނޑުމެންގެ އޮފީސްތަކެއް ހެދިގެން ދާނެ. މި އޮފީސްތަކަކީ މުސްތަގްބަލްގަ މި ހުރިހާ ޒޯނެއްގެ ތާޑް ޑިވިޝަން، ސެކަންޑް ޑިވިޝަން، ފަސްޓް ޑިވިޝަން މިހާރު އެފްއޭއެމުން މި ކުރާ މާލޭގަ މި ހިންގާ ގޮތަށް މި ހުރިހާ ކަމެއްގެ ހަމަ މި ބެލެނިވެރި ފަރާތަށް ވެގެން ހިންގަމުން ދާނެ ގޮސް. އެހެންނަމަވެސް މި އޮފީސްތައް ފޯލް ވާނީ ހަމަ އެފްއޭގެ މި ބޮޑު އަމްބްރެލާގެ ދަށަށް ފޯލް ވެގެން ކުރިއަށް ދާނެ. އެހެންވީމަ ވަރަށް ބޮޑު ބަދަލުތަކެއް މި މުބާރާތް ނުވަތަ މި ފޯމެޓާ އެކީގަ މި މުސްތަގްބަލުގަ ހަމަ ފެނިގެން ދާނެ. އަދި މި މައިގަނޑު ގޮތުގަ ޕްރިމިއާ ލީގުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކާލި ޕްރޮގްރާމް ފަށައިގެން ދެން ހަމަ އެހެން ވާހަކަތަކަށް ދައްކާލަން، އޭޝިއަން ކަޕް ކޮލިފައިން އަދި ވޯލްޑް ކަޕް ކޮލިފައިން ގައުމީ ޓީމުގެ ދަތުރު ގާތްގަނޑަކަށް މިހާރު ނިމިފަ މިއޮތީ، މެޗުތައް ނިމިއްޖެ. އެހެންތޯ؟ ކިހިނެއްތޯ މި ނަތީޖާ ދޭތެރޭގަ ހިތްހަމަޖެހޭތޯ؟ އަޅުގަނޑުމެން ދެން ޓާގެޓަކަށް ކަނޑައެޅީ ހަމަ އޭޝިއަން ކަޕަށް ކޮލިފައިވުން. އިރާދަކުރެއްވިޔާ އަދިވެސް އަޅުގަނޑުމެން އޮތީ ހަމަ އޭޝިއަން ކަޕް ކޮލިފައިންގަ، އަންނަ އަހަރު ފެބްރުއަރީގަ އަޅުގަނޑުމެން ދެން ކޮލިފައިން މެޗެއް ކުޅެން މިއޮތީ. ދެން އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ ނަތީޖާތަކަށް. މި ފުރަތަމަ ދެ މެޗު ދެން އަޅުގަނޑުމެން ވަރަށް ބޮޑު ތަފާތަކުން މި ބަލިވީ. އެއީކީ އަޅުގަނޑުމެން އެކަކުވެސް ހިތްހަމަޖެހޭނެ ނަތީޖާއެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިއަށް ތައްޔާރުވި ގޮތާ، އަޅުގަނޑުމެން ފުރަތަމަ މެޗަށް ދިޔައިރުގަ އަޅުގަނޑުމެން މި ވިނަ ނުވަތަ ދަނޑުގަ ބޯޅަ ކުޅެވުނީ ކިހާ ޕްރެކްޓިހެއްތޯ މި ހުރިހާ ކަމަކަށް އަންދާޒާ ކޮށްލައިފިޔާ އަޅުގަނޑަށް ހީވަނީ މެޗުގެ ކުޅުން ގޯހެއް ނޫން ކަންނޭނގެ. އަޅުގަނޑުމެން ފެނުނީ ހަމަ މެޗަކަށްފަހު މެޗެއް އަޅުގަނޑުމެން ކުޅުންތައް ހަމަ މި ކުޅުވަމުން ދިޔަ ޓީމު ރަނގަޅުވެގެން ދިޔަތަން. އަދި އެއަށް ފަހުގަ ހަމަ ފުރަތަމަ ފަހަރަށް ފިލިޕީންސް ކައިރިން ޕޮއިންޓެއް އަޅުގަނޑުމެންނަށް ހަމަ މި ލިބިގެން ދިޔަ. ދެން ފިލިޕީންސަކީ ހަމަ ވަރުގަދަ ޓީމެއް މި. އެހެންވީމަ މި ތިން މެޗަށް ބަލާފަ އަޅުގަނޑު ދަންނަވާނީ މެޗަކަށްފަހު މެޗެއް ރަނގަޅުވަމުން އަންނަތަން ފެނޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޓީމަށް އަދިވެސް ހަމަ ބައިވަރު ބަދަލުތައް އެބަ އަންނަން ޖެހޭ. އަދި ހަމަ އެއާއެކީގަ ބައިވަރު ޓްރޭނިން މެޗްތަކެއް އެބަ ލިބެން ޖެހޭ. މިހާރު އަޅުގަނޑުމެން މަޝްވަރާ ކުރަމުން މިދަނީ އޮކްޓޯބަރުން ފެށިގެން ހަމަ މަހަކު ކަހަލަ ގޮތަކަށް އެއް ފްރެންޑްލީ މަދުވެގެން ގައުމީ ޓީމަށް ބޭނުން ވާނެ އަޅުގަނޑުމެން ފެބްރުއަރީގަ މި ކޮލިފައިން ފެއްޓުމުގެ ކުރިން. އެހެންވެ އެގޮތަށް އަޅުގަނޑުމެން މިހާރު މި ޕްލޭންތައް ހަދަމުން މިދަނީ. އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑަށް ހީވަނީ މި ކުރެވޭނެ ކަމެއް. ދެން އަދި ހަމަ އެއާއެކީގަ މިހާރު އަޅުގަނޑުމެންނަށް މި އަންއޮފިޝަލީ އިންވިޓޭޝަން ލިބިފަ އޮތީ ލަންކާގަ، ސްރީލަންކާގަ މި ރާއްޖެ ގައުމީ ޓީމާ، ލަންކާ ގައުމީ ޓީމާ އަދި އެކެއް ނުވަތަ އިތުރު ދެ ގައުމީ ޓީމަށް ބައިވެރިވެގެން ކުޑަ މުބާރާތެއް ބޭއްވުމަށް އަޅުގަނޑުމެން އޮންނާނީ ހަމަ އެޔަށް ބައިވެރިވާނެ ކަމަށް ވެސް ހަމަ ދަންނަވާފަ. އެހެންވީމަ އެއީ އަޅުގަނޑަށް ހީވަނީ އަނެއްކާވެސް މެޗްތަކެއް ކުޅެލަން ފުރުސަތުތަކެއް ލިބިގެން ދާނެ. ދެން ހަމަ އެއާއެކީގަ އަދިވެސް ސާފް އޮތީ، ސާފް ޗެމްޕިއަންޝިޕް އޮތީ އަދިވެސް ހަމަ މި ސެޕްޓެމްބަރުގަ ބާއްވާ ގޮތަށް. އަޅުގަނޑު މިއަދު ވެސް ހަމަ ސާފްގެ މި ރައީސާ ހަމަ ބައްދަލުކޮށް މަޝްވަރާ ކުރިއިރުގަ ހަމަ އެބަ ވިދާޅުވޭ ހަމަ އަދިވެސް ހަމަ ކުރިއަށް ދާ ގޮތަށް އޮތީ. އެހެންނަމަވެސް މި ސްޕޮންސަރ ހަމަ ޖެހެންދެނެއް މި މަޑުކޮށްލަނީ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ސާފް ޗެމްޕިއަންޝިޕް ވެސް ހަމަ އަދިވެސް އޮތީ ހަމަ ކައިރީގަ ހެން. ދެން އަޅުގަނޑުމެންގެ ބައެއް ވިސްނުން އެބަހުރި ރާއްޖޭގަ ބޭއްވިދާނެތޯ ވެސް ހަމަ އެ ވިސްނުން ވެސް އެބަ ގެންގުޅެން. އަޅުގަނޑު ހަމަ މި ސަރުކާރާ ވެސް އަދި މަޝްވަރާ ކޮށްލާނަން މި ބަންދަށް ފަހުގަ ސަރުކާރުގެ ވިސްނުމަކީ ކޮބައިތޯ، މިކަމަށް އަޅުގަނޑުމެންނާ އެއްބާރުލުން ދީގެން އަޅުގަނޑުމެންނާ އެއްކޮށް ކުރިއަށް ދާނެތޯ. އެހެން ވެއްޖާ އަޅުގަނޑަށް އެބަ ހިތަށް އަރާ ހަމަ އަޅުގަނޑުމެން ހޯސްޓް ކުރަން ވެސް، ބިޑް ކުރަން ވެސް ވީއޭ. ހަމަ މިސާލަކަށް ރާއްޖެ ސްރީލަންކާ ދެ ގައުމު އެއްކޮށް ވެސް ކުރެވިދާނެ، ނުވަތަ ރާއްޖެ އެކަނި ވެސް ކުރެވިދާނެ. އެހެންވީމަ އެ ކޮން ގޮތެއްތޯ އޮތީ، ގޮތްތަކަކީ ކޮބައިތޯ ބަލާ އެއާއެކީ ކުރިއަށް ދިޔުން. އެހެންވީމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ފޯކަސް ކުރާނެ ހަމަ އިރާދަކުރެއްވިޔާ އޭޝިއަން ކަޕަށް ކޮލިފައިވުން. އަޅުގަނޑުމެންގެ ހުރިހާ ވެސް ޓާގެޓަކީ އޭޝިއަން ކަޕަށް ރާއްޖެ ކޮލިފައި ވުން. އެޔަށް ވިސްނާފަ އަޅުގަނޑުމެން ސާފް ޗެމްޕިއަންޝިޕްގަ ވެސް ބޭނުން ހިފާނީ. އެޔަށް ވިސްނާފަ ކުރިއަށް އޮތް މަސްތަކުގަ އަޅުގަނޑުމެން މި ފީފާ ޑޭޒްގަ މި އޮންނަ މެޗްތައް ވެސް ހަމަ އިރާދަ ކުރެއްވިއްޔާ ކުޅޭތޯ މަސައްކަތް ކުރަމުން ދާނެ. މި ގައުމީ ޓީމުގެ ދެ ނަތީޖާތަކުގެ ވާހަކަ ބައްސާމް ވެސް ފާހަގަކުރެއްވި. އެ ނަތީޖާތަކާއެކީ ގައުމީ ޓީމު އަދި ކުޅުނު ގޮތާ ދޭތެރޭގަ އިނގޭތޯ. މި ފުޓުބޯޅައިގެ ވަރަށް ގިނަ ބޭފުޅުންނާ ދެން މަޝްވަރާ ކުރެވޭއިރުގަ ފާޑު ކިޔާ މި ކޯޗަށް އިނގޭތޯ. މި ކޯޗުގެ އެ ވިސްނުމާ ކަންތައްތަކާ ރާއްޖޭގެ ކުޅުންތެރިން ބޭނުންކުރި ގޮތާ ދޭތެރޭގަ ބައެއް ކޯޗުން ހިތްހަމަނުޖެހޭ. ގިނަ ފަރާތްތަކުން ފާޑު ކިޔާ. ކިހިނެއްތޯ މި ކޯޗާ ދޭތެރޭގަ އެފްއޭއެމުން ހިތްހަމަޖެހޭތޯ؟ ކޯޗު ނޫނިއްޔާ ބަދަލު ވެދާނެތޯ ކުރިއަށް އޮތް މުސްތަގުބަލު؟ ކިހިނެއްތޯ؟ މި ކޯޗު ދެން މިހާރު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ގައުމީ ކޯޗުގެ ނުވަތަ ގައުމީ ޓީމް އެނބުރި އައުމަށްފަހުގަ ވަރަށް ބޮޑަށް އެބަ އަޅުގަނޑުމެން ދިރާސާތައް ކުރަން. އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ޑިޕާޓްމަންޓު އެ މަޝްވަރާ ކުރުމަށްފަހު އަޅުގަނޑުމެންނަށް ރިޕޯޓުގެ ސިފައިގަ މި ހުށައެޅިގެން މިދަނީ. އެއަށްފަހު އަދި އެގްޒެކެޓިވް ކޮމިޓީއަށް ހުށައެޅި ކަންކަން ނިމިގެން އެބަ ދޭ. މިހާރު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލާފަ ވާނީ ހަމައެކަނި ރިޒަލްޓެއް ނޫން، އެއާ އެކީގަ މި ޓީމު ބިނާ ކުރުމަށްޓަކާ ކުރެވުނު މަސައްކަތާ، ޓީމު މޯޓިވޭޓް ކުރުމަށް ކުރެވޭ މަސައްކަތާ، ޓީމުގެ ކުޅުންތެރިން އެކަތިގަނޑަކަށް ހެދުމަށްޓަކާ ކުރެވޭ މަސައްކަތާ، މިކަހަލަ ވަރަށް ބައިވަރު ދަނޑު މަތިން ނުފެންނަ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ޓްރޭނިން ކޭމްޕާ މި މުބާރާތް ތެރޭންނާ މި ހުރިހާ ކަމަކަށް ބަލާފަ އަޅުގަނޑުމެން މިހާރު މި ގޮތްތަކެއް ނިންމަމުން މި ދަނީ. މި އަބަދުވެސް އަޅުގަނޑުމެން ބަލިވެއްޖެ ކަމުގަ ވާނަމަ ވަރަށް ގިނަ ހަމަ މި އެންމެންގެ ވެސް ހަމަ ފާޑުކިޔުން އަންނާނެ. އެއީ އެންމެން ވެސް އެންމެ ލޯބިވާ ކުޅިވަރަކީ ހަމަ ފުޓުބޯޅަކަން އެއީ ޝައްކެއް ނޫން. އަދި ގައުމީ ޓީމު ކުޅޭ ކަމުގަ ވަންޏާ އަބަދުވެސް ހަމަ ކާމިޔާބަށް އެދޭނެ. އެއީ ހަމަ އެކަން އޮންނަން ވެސް ވާނެ ގޮތް. ދެން މި ފާޑު ކިޔުމަކީ އަބަދުވެސް އަންނާނެ، ކުޅުވާ ގޮތަށް ވެސް ފާޑު ކިޔާނެ، މި ކުޅުންތެރިން ލާ ޕޮޒިޝަންތަކުން ވެސް ހަމަ ފާޑު ކިޔާނެ. މި އެއީ އަޅުގަނޑަށް ހީވަނީ ފުޓުބޯޅައިން އޮންނަ ލޯތްބެއްގެ ބޮޑުކަމުން އަދި ހަމަ މިސާލަކަށް ޓެކްނިކަލް ބޭފުޅެއް ވެއްޖާ އެ ބޭފުޅާއަށް ފެންނަ ގޮތް ހާމަ ކުރުމަކީ ވެސް މައްސަލައެއް ނޫން ކަންނޭނގެ. އެހެންނަމަވެސް އޭރަކު ހުންނަ ކޯޗަކަށް އެންމެ ބޮޑަށް އިނގޭނީ ކޯޗު ކުޅުވަން ބޭނުންވަނީ ކޮން ސްޓައިލަކަށްތޯ، ކުޅުވާނީ ކޮން ކަހަލަ ގޭމެއްތޯ، ނުވަތަ ކޮން ތަނަކަށްތޯ ކުޅުންތެރިން ބޭނުން ކުރާނެ މި ހުރިހާ ކަމެއް. ދެން އެއީ އަޅުގަނޑަށް ހީވަނީ މިސާލަކަށް ދިވެހި ކޯޗަކަށް ވިޔަސް އެ ކޯޗަކު ނިންމާނީ ކޯޗަކު ބޭނުން ކުރާނީ ކޮން ކުޅުންތެރިންތޯ މި ހުރިހާ ކަމެއް. އެހެންވީމަ، މި ހުރިހާ ކަމަކަށް ބެލުމަށްފަހުގަ އަޅުގަނޑުމެން މިހާރު ނިންމާފަ ވާނީ އަސްލުގަ މި ގައުމީ ޓީމަށް ސިލެކްޝަން ކްރައިޓީރިއާ ވަރަށް މުހިއްމޭ. ގައުމީ ޓީމަށް ކުޅުންތެރިން ހޮވޭނެ ނުވަތަ އެރޭނެ ގޮތުގެ މި ކްރައިޓީރިއާ ތަކެއް އޮންނަން ޖެހޭނެ. އެހާ ފަސޭހައިން އެރޭ އެއްޗަކަސް ވެގެން ނުވޭ. މި ގައުމު ތަމްސީލް ކުރަން ދާއިރުގަ ވަރަށް މި އަހަރު ތެރޭގަ ކްލަބްތަކަށް ކުޅޭއިރުގަ ވަރަށް ބުރަ މަސައްކަތް ކުރާ ކުޅުންތެރިންނާ މި އެންމެންނަށް ކޮންމެސް ފުރުސަތުތަކެއް އެބަ އޮންނަން ޖެހޭ. އަލަށް ހަމަ މި ޓީމަކަށް ޖޮއިން ކޮށްގެން އަންނަ ކުޅުންތެރިޔަކަށް އެހާ ފަސޭހައިން ނެޝަނަލް ޓީމަށް ކުޅުމަކީ މިހާރު އެހާ ފަސޭހަ ކަމަކަށް އަސްލު ވެގެން ނުވޭ. އަޅުގަނޑު ހަނދާން އެބަހުރި މިސާލަކަށް އަޅުގަނޑުމެންގެ ކުރީގެ ކެޕްޓަން އަސްއަދު އަބްދުލް ޣަނީ ނުވަތަ އަލީ އުމަރުމެނާ ވާހަކަ ދައްކާލާއިރުގަ އެމީހުން ކުޅެމުން ފެއްޓިގެން އައި އިރުގަ ނެޝަނަލް ޓީމްގެ 30 މީހުންގެ ސްކޮޑް ނުވަތަ 35 މީހުންގެ ސްކޮޑެއްގެ ނަން އޮތަސް ވަރަށް އުފާވެގެން އުޅޭ. އެހެންނަމަވެސް މި ފަހަކަށް އައިސް އަޅުގަނޑުމެން ބައެއް ފަހަރު އެ ބަދަލުތައް އެބަ ފެނޭ ކަންނޭނގެ. ނެޝަނަލް ޓީމަށް ކުޅުން މި އޮންނަނީ އެހާ ބޮޑަށް އެކަލަ ފަސޭހަވެފަ އޮންނަހެން ހީވާތީ މި ހަމަ އެރޭނެޔޭ މިކަހަލަ ވިސްނުމުގެ އުޅޭ ކުޅުންތެރިން އުޅޭ ކަންނޭނގެ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ކްރައިޓީރިއާ ތަކަކާ އެއްޗިހި ހަދާ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް މަސްތެރޭގަ އަޅުގަނޑުމެން އެ ކްރައިޓީރިއާ ހަމަ އިއުލާނުވެސް ކުރެވިގެން ދާނެ. ހުރިހާ ކުޅުންތެރިންނަށް، ހުރިހާ ކްލަބަކަށް، ހުރިހާ ކޯޗުންނަށް މި ކްރައިޓީރިއާ ފެނި އިނގިގެން ވެސް ދާނެ. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑު ދަންނަވާނީ ސިލެކްޝަންގަ ވެސް މި މައްސަލަތަކެއް ދިމާ ނުވާނެ. އަދި ހަމަ ނެޝަނަލް ޓީމް ސިލެކްޝަން ބޯޑެއް ވެސް ހަމަ އަޅުގަނޑުމެން ކޮމިޓީއެއް ގޮތުގަ ހަމަ އެކުލަވާލާނެ. ކޮންމެ ފަހަރަކު ޓީމް ފުރުމުގެ ކުރިން ނުވަތަ ޓީމް ސިލެކްޝަނަށް ފަހު އަޅުގަނޑުމެން ޕަބްލިކަށް ނުވަތަ މީޑިއާއިން ހާމަކުރުމުގެ ކުރިން އެ ހުންނަ ކޯޗަކު އަޅުގަނޑުމެންނަށް އައިސް ތަފްސީލްކޮށް ކިޔާދެވެން ވާނެ މިވެނި ކުޅުންތެރިޔަކު ނެގިފަ މިހިރީ މިވެނި މިވެނި ކަންކަމަށް ބަލާފަކަން މިވެނި ގޮތެއްކަން މި ކުޅުންތެރިން މި ނުވަތަ މި ސްކޮޑް އެކުލަވާލެވިފަ މިއޮތީ. އެހެންވީމަ އެ ލެވަލްއަށް އަޅުގަނޑުމެން ކަންތައްތައް ބަދަލުވާން އެބަ ޖެހޭ. ދެން އެންމެ ރަނގަޅަށް އަޅުގަނޑުމެންނަށް މިކަން ކުރެވޭނީ ހަގީގަތުގަ އަޅުގަނޑުމެން މި ގެންނަ މި ޕްރިމިއަރ ލީގްގެ ފޯމެޓް ގެންނަ މި ބަދަލާ ޕްރިމިއަރ ލީގް ހިންގަން މި ގެންނަ ބޯޑުގެ ސަބަބުން. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ވިސްނުމަކަށް އަންނަނީ ނުވަތަ އަޅުގަނޑުގެ ވިސްނުމަކަށް އަންނަނީ ޕްރިމިއަރ ލީގް ނުވަތަ ރާއްޖޭގަ މި ކުޅޭ މެޗުތައް އެހެން ބަޔަކު އެބަ ޖެހޭ މިކަން ބަލަހައްޓަން، އެފްއޭގެ ތެރެއިން އެފްއޭގެ ބާރު އޮންނަ ގޮތަށް. އެއަށްފަހުގަ އެފްއޭއެމްގެ މައިގަނޑު އަމާޒަކަށް މި ވެގެން ދާން މި ޖެހެނީ އެކަޑަމީތަކުން ކުޅުންތެރިން ބިނާކުރުމާ، ނެޝަނަލް ޓީމްތައް ހެދުމާ، ނެޝަނަލް ޓީމް ދާންވީ މިސްރާބުތައް ކަނޑައެޅުމާ، އަދި ރާއްޖޭގެ ފުޓުބޯޅައިގެ އިންފްރާސްޓްރަކްޗަރ ޑިވެލޮޕް ކުރުމޭ. މިކަންކަމަށޭ މައިގަނޑު އެފްއޭ މިހާރު ދެން ކުރިއަށް ދާންވާނީ. މި މުބާރާތުގެ ކަންތައް މި ބޯޑުގެ ދަށުން، މި ބޯޑުގެ އެކުލެވިގެންދާ ސްޓާފުން މުވައްޒަފުންގެ ފަރާތުންނޭ މި ލީގުގެ ކަންތައްތައް ކުރިއަށް ދާންވާނެ. އޭރުން އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ނެޝަނަލް ޓީމްތަކަށް ފޯކަސް ހުރެގެން އެންމެ ރަނގަޅު ކޯޗުން އެކި ތަންތަނަށް ލުމާ، އެންމެ ރަނގަޅު މި ސްކޮޑްތައް ނެގުމާ މި ހުރިހާ ކަމެއް ކުރިއަށް ދާނެ. އެހެންވީމަ، ކުރިއަށް އޮތް ތާގަ ބަދަލުތަކެއް ފެނިގެން ދާނެ. ހަމަ ނެޝަނަލް ޓީމަށް ވެސް ހަމަ ބަދަލުތަކެއް އަންނާނެ. އަޅުގަނޑުމެން ވަރަށް ބޮޑެތި މި ބަދަލުތަކެއް ގެންނަން ވެސް ޖެހޭ ކަންނޭނގެ އަޅުގަނޑުމެން މި ބޭނުންވާ މިސްރާބަށް ދިޔުމަށްޓަކާ. މިހާރު މިއޮތީ ވަގުތުކޮޅެއް އަޅުގަނޑުމެންނަށް ލިބިފަ މި ހުރިހާ ކަމެއް ރަނގަޅު ކުރަން. މި ނިމިދިޔަ މި މެޗުތަކަށާ މި ޓްރޭނިން ކޭމްޕްގެ އަލީގަ އަޅުގަނޑުމެން ބައެއް ކަހަލަ ބަދަލުތައް ކުރިއަށް އޮތް ތަނުގަ ފެނިގެން ދާނެ. ކޯޗިން ސްޓާފުންނަށް ބަދަލުތަކެއް އައުމުގެ ފުރުސަތު އެބައޮތް؟ ކޯޗިން ސްޓާފުންނަށް ބަދަލު އައުމުގެ އެކަށީގެންވޭ. އެ އެންމެ ރަނގަޅު މީހުން ގޮވައިގެން އަޅުގަނޑު މިކަން ކުރަން ވެއްޖާ އެ ބަދަލުތައް ވެސް ހަމަ ފެނިގެން ދާނެ. މިހާރު އަޅުގަނޑު ހަމަ ޓެކްނިކަލް ޑިޕާޓްމަންޓާ ޓެކްނިކަލް ކޮމިޓީއަށް އަޅުގަނޑު ދޫކޮށްލާނަން އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ. އަދި އެއަށްފަހުގަ އެގްޒެކެޓިވް ކޮމިޓީން އަޅުގަނޑުމެން މިކަމަށް ގޮތެއް ނިމިގެން ދާނެ. އެހެންވީމަ ކުޅުންތެރިން އެރުމުގަ ބަސަންތި ފާހަގަކުރި މުޅި އަހަރު ދުވަހު ކުޅުންތެރިޔާ ކުރާ މަސައްކަތަށްތޯ ބިނާވާނީ ނޫނިއްޔާ އަލުން ސެލެކްޝަންއެއް ގަވަރމަންޓުން ހަމަ ހަދަނީތޯ ތިބޭފުޅުން ތި މި އިއުލާން ކުރާ ކްރައިޓީރިއާގެ ތެރެއިން، އެހެންތޯ؟ މިހާރު އަޅުގަނޑުމެން މި ކްރައިޓީރިއާ މިސާލަކަށް އަޅުގަނޑަށް ވިސްނޭ ދެން ޓެކްނިކަލް ބޭފުޅުން ނިންމަވާނީ. އިނގޭތޯ އަޅުގަނޑަށް ވިސްނެނީ ވަކި އަދަދަކަށް އަހަރު ތެރޭގަ މެޗު ކުޅެވެން ޖެހޭ ނުވަތަ އެ އޮންނަ ސިލެކްޝަނެއް އައުމުގެ ކުރިން ވަކި އަދަދުތަކަކަށް މެޗު ކުޅެވެން ޖެހޭނެ. މި ނުވަތަ ވަކި އަދަދަކަށް މިނެޓް ފުރިހަމަ ކުރަން ޖެހޭނެ. ދެން އަދި ހަމަ މި، އަނެއް، މި އެ ކުޅުންތެރިޔާގެ ޑިސިޕްލިން ވެސް އެބަ ބަލަން ޖެހޭ. މިސާލަކަށް މެޗުތެރޭ ޑިސިޕްލިން އަޅުގަނޑު މި ދަންނަވަނީ މެޗުތެރޭގަ ކިތައް ކާޑުތޯ މިކަހަލަ އެއްޗިތައް ވެސް ހަމަ ބަލަން ޖެހޭ. ކޮންއިރަކު ވީ އިންޖަރީއަކުންތޯ މިކަހަލަ އެއްޗިތަކެއް، އިންޖަރީގަ ހުރި ކުޅުންތެރިޔަކު އެނބުރި އަންނައިރުގަ ބަލަން އެބަ، މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތައް ބަލަން ޖެހޭ. އަދި ހަމަ އެއާ އެކީގަ ފިޓްނަސް ބަލަން އެބަ ޖެހޭ. އަޅުގަނޑުގެ ހަމަ ހިތަށް އަރަނީ އަހަރަކު ތިން ވަރަކަށް ފިޓްނަސް ޓެސްޓް މި ނެޝަނަލް ޓީމަށް އަރާ ކުޅުންތެރިން ޖަހަން ޖެހޭނެ. އަދި އެ މިންގަނޑުތަކެއް ވަކި ލެވަލްއެއްގަ ހުންނަން ޖެހޭނެ. ދެން އޭގެސް އަޅުގަނޑުމެން އެހާ ހަރުކަށި ހަރުކައްޓެއް ނުވާނެ. މިސާލަކަށް މިއަދު ޖަހާ ޓެސްޓަކުން ހަމަ ރަނގަޅު ނަމެއް ކިޔާ ކުޅުންތެރިޔަކު ފާސް ނުވީ މިސާލަކަށް. އެހެން ވެއްޖެ އަޅުގަނޑުމެން ދެން އަނެއްކާ އެ ކުޅުންތެރިޔާ ހަތަރު ފަސް ދުވަހެއްގެ ގެޕެއް ލާފަ އަޅުގަނޑުމެން ދޭނަން އަނެއްކާވެސް އެ ޓެސްޓު ޖަހަން. ދެން އޭގަ ފެއިލް ވެއްޖިޔާމު އޭނދީ ފިޓްނަސް އެތިން ފާސް ނުވެފަ. އެހެން ވެއްޖިޔާމު ފުރުސަތު ހަނިވެގެން ދާނެ. އެކަހަލަ ގޮތަކަށް އަޅުގަނޑު މި ކްރައިޓީރިއާ ބިނާ ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު. ދެން އަޅުގަނޑު ލަފާ ދީފަ އޮންނާނެ މިގޮތަށް. އެހެންނަމަވެސް ޓެކްނިކަލް ބޭފުޅުންނަށް އިނގޭނީ ހަގީގަތުގަ އެކަން ގެންނަންވީ ކޮން ގޮތަކަށްތޯ. އަޅުގަނޑަށް މި އަޅުގަނޑަކީ ޓެކްނިކަލް މީހެއް ނޫން. އެހެންވެ އަޅުގަނޑަކަށް ނޭނގޭނެ ސީދާ މިހިން މިހިންނޭ ވާންޖެހޭނެ. އެކަން ނިންމާނެ އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ބޭފުޅުން. އަދި ބައްސާމް ފާހަގަކުރެއްވި ސްރީލަންކާގަ އެންތޯ މި އަންއޮފިޝަލީ މުބާރާތެއްގެ ފުރުސަތު އެބައޮތޭ. އަދި ހަމައެއާއެކީގަ ސާފް ޗެމްޕިއަންޝިޕްގެ ވާހަކަ ވެސް ފާހަގަކުރި. ބަނގްލަދޭޝްގަ ދެން މުބާރާތް ނުބޭއްވޭނެ ކަމަށް މިހާރު ބޮޑަށް ލަފާ ކުރެވެނީ. ދެން ސާފްގެ އިސް ބޭފުޅުންނާ ވާހަކަ ދެކުނު ވާހަކަ ފާހަގަކުރޭ. ދެން ނޭޕާލް ޝައުގުވެރިކަން ފާޅުކޮށްފައި ވާހަކަ ވެސް އެބަ އަޑުއިވޭ. އެހެންވީމަ ކިހިނެއްތޯ ވިސްނުން މިހާރު މި ސާފްގެ އިސްވެރިންގެ ހުރީ ބަނގްލަދޭޝްގަ ނުބާއްވަންތޯ ނޫނީ ނޭޕާލަށް ދިޔުންތޯ؟ އަދި އިތުރު ރާއްޖެ މިސާލަކަށް ޝައުގުވެރިކަން ފާޅުކޮށްފިނަމަ ރާއްޖެ ފުރުސަތު ކިހާވަރަކަށް އޮންނާނެތޯ ކިހިނެއް؟ މި އަޅުގަނޑުމެންނަށް ސީދާ ބަނގްލަދޭޝަކުން ނުވަތަ ސާފަކުން ނާންގާ ބަނގްލަދޭޝްގެ ނުބޭއްވޭނެ ކަމަށް. ހަމަ ހައްތާވެސް ވިދާޅުވަނީ ސްޕޮންސަރޝިޕް ހަމަޖެހުމާއެކީ ގޮތްތައް ނިމިގެން ދާނެ. ދެން ނޭޕާލް އިންޓްރެސްޓް އޮތްކަން ފާޅުކޮށްފަ އޮތީ. ދެން މިހާރު އަޅުގަނޑުގެ ވެސް ހަމަ ވިސްނުމަކަށް އެބައާދޭ ރާއްޖެއާ ލަންކާއާ ގުޅިގެން ކީއްވެގެންބާއޭ މި ނުކުރެވޭންވީ. އެހެންވީމަ އަޅުގަނޑަށް ސީދާ މި އަޅުގަނޑުމެން ބިޑް ކުރާނެ ނުވަތަ ރާއްޖޭގަ ބާއްވަން މަސައްކަތް ފަށާނޭ ދެންނެވޭނެ އަޅުގަނޑު ސަރުކާރާއެކު ވެސް މަޝްވަރާ ކުރުމަށްފަހު. ހަގީގަތުގަ މީ ވަރަށް ބޮޑު ކަމެއް. މި ސާފް ޗެމްޕިއަންޝިޕް ބޭއްވުމަކީ އަޅުގަނޑު ބޭނުން ވަރަށް ބޮޑަށް ސްޕޯޓްސް މިނިސްޓްރީއާ އަދި ސަރުކާރު ނުވަތަ ހާއްސަކޮށް ރައީސް އޮފީހާ ހަމަ ވަރަށް ބޮޑަށް ގުޅިގެން މި މަސައްކަތް ކުރަން. އަދި އެބޭފުޅުންގެ ހިޔާލު މިކަމަށް އޮތީ ކިހިނެއްތޯ ބަލާ، އެންމެ އެކަށީގެންވާ ވަގުތުތޯ ބާއްވަން މި ހުރިހާ ކަމަކަށް ވިސްނަން ޖެހޭ. މި ދަނޑިވަޅަކީ އެހާ ފަސޭހަ ދަނޑިވަޅެއް ނޫން. މި ކޮވިޑްގެ ހާލަތުން އަދިވެސް އެންމެންނަށް މިވަނީ އަރާ ނުގަނެ ހަމަ މާލީ ގޮތުން ވެސް ހަމަ ބޮޑެތި ގެއްލުންތައް ހަމަ އެކި ފަރާތްތަކަށް އަދި ހާއްސަކޮށް ސަރުކާރަށް ވެސް ހަމަ ދިމާވާ ވެފަ އޮންނާނެ. އެހެންވީމަ އެންމެ ފަސޭހަ ދަނޑިވަޅަކަށް ނުވެދާނެ. އެހެން ނަމަވެސް އެބޭފުޅުންގެ ވިސްނުން ހުރީ ކިހިނެއްތޯ ބެލުމަށް ފަހުގަ ހަމަ އަޅުގަނޑުގެ އިންޓްރެސްޓް އެބަހުރި މި ރާއްޖޭގަ ހަމަ ސާފް ވެސް ބޭއްވުން. ލަންކާއިން އެ ފުރުސަތު އޮންނާނެތޯ ލަންކާ މަޝްވަރާ ކުރަން؟ ލަންކާއަށް އަޅުގަނޑު ދެކެވުނު މަޝްވަރާގަ ދެން އެހާ އަދި ބޮޑަކަށް ނުއެއް ދެކެވޭ. އެހެން ނަމަވެސް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މަޝްވަރާ ކޮށްލިން މިސާލަކަށް މިކަހަލަ ހުށަހެޅުމެއް އަޅުގަނޑު ކޮށްފިއްޔާ ލަންކާ އެއަށް އެއްބަސް ވާނެތޯ؟ އެބޭފުޅުން ވިދާޅުވި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ތައްޔާރޭ މިކަހަލަ ފުރުސަތެއް އޮވެއްޖާ ބައިވެރިވެގެން ކުރަން. އެކަނި ކުރަން ވެއްޖެ ފަހަރެއްގަ ނުވެދާނެ. އެހެން ނަމަވެސް އިތުރު ގައުމަކާ އެއްކޮށް ކުރީގަ ރާއްޖޭގަ ބޭއްވި ގޮތަށް ކުރެވިއްޖާ ތިމަންނަމެންގެ އިންޓްރެސްޓް އެބަހުއްޓޭ. އެހެންވީމަ އެ ހިސާބުގަ އަޅުގަނޑުމެން އެ މަޝްވަރާތައް އަދި ބާއްވާފަ އޮތީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ޖެހެނީ ރާއްޖޭގެ ސަރުކާރުގެ ވިސްނުމަށް ބެލުމަށްފަހު އަދި ސާފާ މަޝްވަރާ ކުރުމަށްފަހު ދެން ގޮތެއް މިއަށް ނިންމަން. އެހެންވީމަ މި ވިސްނުން އެބަހުރި އިނގޭތޯ ހަމަ އެފްއޭއެމްގެ ފައިނޭންޝަލް ސްޓްރެންތު ހުންނާނެތޯ ސަރުކާރުން މިސާލަކަށް ދިމާވަންޏާ ދިމާވާނެ މައްސަލައަކީ މި ފައިނޭންޝަލީ މައްސަލަކަން އެހެންތޯ ކިހިނެއްތޯ؟ މި އެފްއޭ މިހާރު މިހާރަށް ދަންނަންޏާ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. އެހެންނަމަވެސް ކޮންމެ ކަމަކީ އަޅުގަނޑުމެން ޓާގެޓެއް ކޮށްގެން މަސައްކަތް ފަށާފިޔާ ނުވާނެ ކަންތައްތަކެއް ނޫން. އެހެންވީމަ، މި އަޅުގަނޑަށް ސީދާ އެއްޗެއް ދަންނަވަން ކެރޭނީ ހަމަ މި މަޝްވަރާތައް ކުރުމަށް ފަހުގަ އޭގަ ލީގަށް އިތުރަށް ކުރިއަށްދާން. ދެން ޝްރީލަންކާ މުބާރާތުގެ ވާހަކަ ފާހަގަކުރެއްވީ ކޮން ދުވަސްވަރެއްގަ ބާއްވާ ކިހާ ލެވަލްއެއްގެ މުބާރާތެއްތޯ؟ މި ސްރީލަންކާގަ ދެން މި އޮތީ ނޮވެމްބަރު މަސް ތެރޭގަ އޮންނަ ފީފާ ދުވަސްވަރުގަ ބާއްވާ މުބާރާތަކަށް މި ސްރީލަންކާސް ބޭނުންވަނީ އެކަން ބާއްވަން. ދެން މިހާރު ސްރީލަންކާގެ ފެޑެރޭޝަނަށް އާ ރައީސެއް އައުމާ އެކީގަ އޭނަގެ އެންމެ ފުރަތަމަ މި ގައުމަށް ކޮށްދޭ ކަމެއް ގޮތުގައި އަޅުގަނޑަށް ހީވަނީ މި މެޗު ކުޅެވި ނުވަތަ މި މުބާރާތް ކުޅެވިގެން މި ދަނީ. އެހެންވީމަ އެއަށް ހަމަ އެބޭފުޅުންނަށް ހަމަ އެ އެއްބާރުލުން ދިނުމަށްޓަކާ ދެން އަޅުގަނޑުގެ ވެސް ވަރަށް ގާތް ރަހުމަތްތެރިއެއް މިހާރު ހޮވިފަ ހުރި. އެހެންވީމަ އެ އެއްބާރުލުން ދިނުމަށްޓަކާ އަޅުގަނޑުމެން ވެސް މީގަ ބައިވެރިވެގެން ދާނެ. އަދި ހަމައެއާއެކީގަ ރާއްޖޭ ގައުމީ ޓީމަށް ހަމަ ރަނގަޅު މެޗްތަކެއް ލިބިގެން ދާނެ. ދެން މި ވާނީ ހަމަ މި ފީފާ ރެޖިސްޓަރޑް މެޗްތަކަށް، މާނަޔަކީ ހަމަ އިންޓަރނޭޝަނަލް ފްރެންޑްލީއެއް ކުޅުން ކަހަލަ މި މެޗްތަކަށް ވެގެން ދާނެ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންގެ ރޭންކިންއަށް ވެސް އޭގެން ހަމަ މި ފުރުސަތު ލިބިގެން ދާނެ. އަދި ހަމައެއާއެކީގަ ރަނގަޅު ޓްރޭނިން މެޗްތަކެއް ގޮތުގައި މި ޑިވެލޮޕް ކުރުމަށްޓަކާ ވެސް ލިބިގެން ދާނެ. ދެން މީ އަނެއްހެން މާ ވަރުގަދަ ވަރުގަދަ މުބާރާތަކަށް ނުވާނެ. އެހެންނަސް މިކަހަލަ ލިބޭ ހުރިހާ ފުރުސަތެއްގަ ބޭނުން ހިފަން އަޅުގަނޑު ބޭނުން. ފެބްރުއަރީ، އަންނަ އަހަރު ފެބްރުއަރީގެ މި އޮންނަ ކޮލިފައިންއަށް ޓީމް ތައްޔާރު ކުރުމަށްޓަކާ. އެހެންވީމަ އެ ބޭނުމުގަ އަޅުގަނޑު މި މުބާރާތުގެ ހަމަ ބައިވެރިވާނެ. ދެން މި އޭއެފްސީ ކަޕުގެ ވާހަކަ ފާހަގަކޮށްލާއިރުގަ އޭއެފްސީ ކަޕް އަނެއްކާވެސް ރާއްޖޭގަ ބާއްވަން އެހެންތޯ މިހާ ޝައުގުވެރިކަން އެފްއޭއެމް ފާޅުކޮށްފަ އޮތީ. ދެން މި މުބާރާތް އެންމެ ފަހުން ވެސް ރާއްޖޭގަ ބާއްވަން އުޅުނީ. އެހެންނަމަވެސް ދިމާވި ކަންތައްތަކެއް ސަބަބުން މުބާރާތް ނުބޭއްވި ދިޔައީ. ދެން ޖޫރިމަނާ އަންނާނެ ކަމެއް އޭރު ހަމަ ބައްސާމް ފާހަގަކުރެއްވި. އެ ވެދާނެ ވަރަށް ބޮޑު ޖޫރިމަނާއެއް. އެއަށް ގޮތެއް ނިމިއްޖެތޯ މިހާރު؟ ދެން މިހާރު ރާއްޖޭގަ ބާއްވަން ކިހާވަރެއްގެ ފުރުސަތެއްތޯ އޮތީ؟ މި ކުރީ ފަހަރުގެ ކެންސަލް ވުމަށް މި އޮފިޝަލީ އެއްވެސް މަޝްވަރާއެއް ނެތް އަޅުގަނޑުމެންނަށް ސިޓީއަކުން ވެސް ހަމަ އައިސް، މިއަދާ ހަމަޔަށް އައިސްފައެއް. އެހެންނަސް އަޅުގަނޑަށް ހީވަނީ އޭއެފްސީއަކު ވެސް ބޭނުމެއް ނުވޭ ކަންނޭނގެ އެއްވެސް ގްރޫޕެއް ކެންސަލް ވެގެން ދާކަށެއް. އެހެންވީމަ އެގޮތުން ކަންނޭނގެ އަނެއްކާވެސް އަޅުގަނޑުމެން ބިޑް ކުރުމާ އެކީގަ ތަންކޮޅެއް ލުއިކޮށް ގޮތަކަށް އަޅުގަނޑުމެންނާ ދޭތެރޭ ދެކެމުން އެ ދަނީ. އަދި މިހާރު އަޅުގަނޑަށް އިއްޔެ ލިބުނު މައުލޫމާތަކީ އަޅުގަނޑުމެން ފޮނުވާފަ ހުރި ޑޮކިއުމަންޓް ރިވިއު ކުރުމުގެ، މި ބިޑްގެ ރިވިއު ކުރުމުގެ މަރުހަލާގެ މިހާރު އޮތީ. އަޅުގަނޑަށް ހީވަނީ ކުރިއަށް އޮތް ހަފްތާ ތެރޭގަ މީގެ ގޮތެއް ނިމިގެން ދާނެހެން. އެއީ އޮގަސްޓް 18 ވަނަ ދުވަހު މި ގްރޫޕް ސްޓޭޖް ފެށެންޖެހޭ. އަދި އޭގެ ދެތިން ދުވަހެއް ކުރިން މި ޕްލޭއޮފް މެޗެއް އެބަ ނިންމަން ޖެހޭ. އެހެންވީމަ މި ހުރިހާ ކަމެއް އަޅުގަނޑަށް ހީވަނީ ހަމަ އަންނަ ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެންނަށް ހަބަރު ލިބިގެން ދާނެ. އެހެންވީމަ މި އަޅުގަނޑު ގަބޫލު ކުރާހިތް އޮތީ އަޅުގަނޑުމެންނަށް ހަމަ މި ބިޑް ކާމިޔާބު ކުރެވޭނެ. އަނެއްކާވެސް ކާމިޔާބު ކުރެވި ހަމަ ރާއްޖޭގެ ޓީމްތަކަށް ކާމިޔާބު ގްރޫޕް ސްޓޭޖެއް ނިންމާލެވޭނެ ކަމުގެ އުއްމީދުގަ ހަމަ އަޅުގަނޑު މި ހުރީ. ސަރުކާރުގެ އެއްބާރުލުން ކިހާވަރެއްގެ އެބައޮތްތަ؟ ސަރުކާރުގެ އެއްބާރުލުން ހަމަ ވަރަށް ބޮޑަށް ލިބޭ. އިނގޭތޯ ސްޕޯޓްސް މިނިސްޓްރީ އަދި ރައީސް އޮފީހުގެ ފަރާތުން ވެސް ހަމަ ވަރަށް ބޮޑަށް މިކަމަށް އެއްބާރުލުން ލިބޭ. ސަރުކާރު ވެސް ބޭނުންވޭ ރާއްޖޭގަ ހަމަ މި ފޯރިގަދަ މެޗުތަކެއް މުބާރާތްތަކެއް ކުރިއަށްދާން. ހަމަ އަޅުގަނޑު ހީވަނީ އެ ބޭފުޅުންގެ ކުޅިވަރު މި ސިޔާސަތު ތެރޭގަ ވެސް އެބައޮވޭ ހަމަ އިންޓަނޭޝަނަލް މެޗްތައް ވެސް ހަމަ މިތާ ކުޅެވިގެން ދިޔުން، ފޯރިގަދަކޮށް ފުޓްބޯޅައިގެ ދަނޑުތައް ފުރާލުމާ މި ހުރިހާ ކަމެއް. އެހެނަސް މި ދަނޑިވަޅަކީ ތަންކޮޅެއް އުނދަގޫ ދަނޑިވަޅެއް. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑު މި ހާލަތު މަޑުމަޑުން ރަނގަޅުވަމުން އަންނައިރުގަ އަޅުގަނޑަށް ހީވަނީ މީ ވަރަށް ރަނގަޅު ފުރުސަތެއް ކަންނޭނގެ ރާއްޖެ އެބަ ހުޅުވޭކަން އެންމެންނަށް ނުވަތަ ޓުއަރިޒަމް އިންޑަސްޓްރީއަށް ބެލިކަމުގަ ވިޔަސް އަޅުގަނޑަށް ހީވަނީ ހަމަ މިހާރު ރާއްޖެ އެންމެ ގިނަ ފަތުރުވެރިން މި އިންޑިއާ ތަންތަނުން މި އަންނަނީ. އަންނައިރުގަ އިންޑިއާގެ ދެ ކްލަބެއް ވަރު އެބަ އޮތް ގްރޫޕް ސްޓޭޖަށް ވަދެވެން. އެހެން ވެއްޖިއްޔާ އެއީ އަނެއްކާވެސް ހަމަ ލިބިގެންދާ ވަރަށް ބޮޑު ފުރުސަތެއް ކަންނޭނގެ ރާއްޖޭގެ މި ޓުއަރިޒަމް އިންޑަސްޓްރީއަށް ވެސް. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ޖުމްލަކޮށް ހުރިހާ ގޮތަކަށް ބަލައިފިއްޔާ މި ދަނޑިވަޅުގަ ރާއްޖޭގަ ކުރަން ރަނގަޅު ކަމެކޭ. އެހެންނަމަވެސް އެންމެ ހަރުކަށި ރައްކާތެރި ފިޔަވަޅުތަކާ އެކުގަ. ދެން ގައުމީ ޓީމްތަކުގެ ވާހަކަ ފާހަގަކޮށްލާއިރު، މި އަންޑަ 23 ޓީމް ވަރަށް އަވަހަށް އެބައޮތް މެޗްތަކެއް އެހެންތޯ. އަދި ހަމައެއާއެކީގަ އަންހެން ޓީމްގަ ވެސް އިނގޭތޯ. މި ދެ ޓީމަކީ މިވަގުތު ކޯޗުން ހަމަޖެހިފަ ހުރި ޓީމްތަކެއް ނޫން. އަދި އެކުލަވާލަން ވެސް އެބަ ޖެހޭ ކަންނޭނގެ. ކިހިނެއްތޯ އެ ޓީމްތައް؟ މި އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެން އަންޑަ 23ގެ ހަމަ ކޯޗިން ސްޓާފުންނަށް މިއަންނަނީ ސީނިއާ ޓީމްގެ ސްޓާފުން މިއަންނަނީ. ހަމަ އެގޮތުގެ މަތިން މިހާރުވެސް ހަމަ އެ އުސޫލުން ކަންނޭނގެ ކުރިއަށް ދާނީ. އިރާދަކުރެއްވިޔާ އަންނަ ހަފްތާ ތެރޭގަ މި އީދު ބަންދަށްފަހު އަޅުގަނޑުމެން ހަމަ އިއުލާން ކުރާނަން ކާކުތޯ އަޅުގަނޑުމެންގެ 23 އަހަރު ދަށުގެ ކޯޗިން ސްޓާފުންގަ ތިބޭނީ. ދެން މިހާރު އަޅުގަނޑުމެން ހަމަ މި ޓެކްނިކަލް ޑިޕާޓްމަންޓާ ކޯޗިން ސްޓާފުން ގުޅިގެން މި ޕްރޮގްރާމް ހެދުމުގެ މަރުހަލާގަ އޮތީ. އޮކްޓޯބަރުގަ އަންޑަ 23ގެ ކޮލިފައިން މި އޮތީ. އެއަށް ތައްޔާރުވުމަށްޓަކާ ކުޅުންތެރިން ހޯދުމާ، ކުޅުންތެރިންގެ ސިލެކްޝަން ހެދުމާ، އަދި ޓްރޭނިންތައް ގެންދިއުމާ، އަދި އަޅުގަނޑުމެން ޓްރޭނިން ކޭމްޕް ކުރާނީ ކޮންތަނެއްތޯ މި ހުރިހާ ކަމެއް ރޭވިގެން ދާނެ. ދެން މިއަދު ހަމަ އަޅުގަނޑު މި ޕްރޮގްރާމް އައުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް ކޮންފަމޭޝަނެއް ލިބިފައި އެބައިން އަޅުގަނޑުމެން އަންޑަ 23 ކޭމްޕް ކުރާނީ ބަހްރޭންގަ ކުރާ ގޮތަށް މިއޮތީ. ކަން ދިމާކުރި ގޮތުން ސެންޓްރަލައިޒްކޮށް މި ކޮލިފައިން ކުރިއަށް ދާއިރުގަސް ބަހްރޭންގަ މި އޮތީ މުބާރާތްވެސް. އެހެން ވެއްޖިޔާމަ އަޅުގަނޑުމެންނަށް މުބާރާތުގެ 10 ވަރަކަށް ދުވަސް ކުރިން ގޮސް ކޭމްޕް ކޮށްފަ އެއަށްފަހުގަ މުބާރާތަށް ބަދަލުވެގެން ދާނެ. އެހެންވެ ހުރިހާ ގޮތަކަށް ވެސް ފަސޭހަ ލުއިތަކެއް ލިބިގެން ދާނެ. އެ މާހައުލަށް މި ކުޅުންތެރިން ހޭނުމަށް ވެސް މި ފުރުސަތު ލިބިގެން ދާނެ. ދެން އޮތީ އަންހެން ގައުމީ ޓީމްގެ ހަމަ އޭޝިއަން ކަޕް ކޮލިފައިން މިއޮތީ މިހާރު މި ޕްރެކްޓިސް ފެށިގެން ކުރިއަށް ދަނީ. ދެން އަދި ސީދާ އަޅުގަނޑުމެން ކޯޗަކު އައްޔަން ނުކުރަން، ކޯޗެއް ހޯދުމުގެ މަރުހަލާގަ މިއުޅެނީ. އަޅުގަނޑުގެ ބޭނުމަކަށް ވަނީ ހަމަ ބޭރު ކޯޗަކު ހަމަ އަންހެން ޓީމަށް ހަމަ ހުރެގެން ދިޔުން. އެއީ ކަންނޭނގެ އެންމެ ރަނގަޅަށް އަޅުގަނޑުމެންނަށް އަންހެން ޓީމް އެންމެ ރަނގަޅަށް ޑިވެލޮޕް ކުރެވޭނެ. މިހާރުވެސް އަޅުގަނޑުމެންނަށް މި ހޯދިފަ މިހިރަ ކާމިޔާބުތަކަކީ އަޅުގަނޑު ދަންނަވާނީ ޖަޕާނުން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދިން ކޯޗެއްގެ ވަރަށް ބުރަ މަސައްކަތެއް އަޅުގަނޑުމެންނަށް އޭގެ ފަހުން މި ފެނިގެން މި ދިޔައީ. އެހެންވެ ކުރިއަށް އޮތްތާގައި ހަމަ އަޅުގަނޑުގެ ބޭނުމަކީ އަންހެން ޓީމް ވެސް ހަމަ ވަރުގަދަކޮށް ޑިވެލޮޕް ވެގެން ދިޔުން އަދި ކޮލިފައިންތަކުގައި ހަމަ ރަނގަޅު ނަތީޖާތަކެއް ލިބިގެން ދިޔުން. ދެން އަންހެން ޓީމް ވެސް އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް އޭދަފުށީގަ މެޗެއް ކުޅުމަށްޓަކާ ހަމަ އޭދަފުއްޓަށް މި ދަތުރު ކުރާނެ. އެއަށްފަހުގަ އަންހެން ޓީމް ވެސް ހަމަ ބޭރަށް ޓްރޭނިން ކޭމްޕަކަށް އިރާދަކުރެއްވިޔާ ދާނެ. އަދި މިވަގުތު ކޮންފާމް ނުވިއެއް ކަމަކު އިރާދަކުރެއްވިޔާ ހަމަ ކުރިއަށް އޮތް 10 ދުވަހެއް ތެރޭގަ އަޅުގަނޑު މަސައްކަތް ކުރާނަން މި އަންހެން ޓީމްގެ ޓްރޭނިން ކޭމްޕް ވެސް ހަމަ ފައިނަލް ކޮންފާމް ކުރަން. ކުރުމަށް ފަހުގަ ހަމަ ރަނގަޅު ޓްރޭނިންއަކާ އެއްކޮށް މި ކޮލިފައިންގަ ބައިވެރިވުން. އަންހެން ޓީމަށް ކޯޗު ހަމަޖެހެން އަދި ކިހާ ދުވަހެއް ނަގާނެތޯ؟ މިހާރު މަޝްވަރާ ކުރަމުން މިދަނީ. އެންމެ ދެން ރާއްޖޭގެ ފުޓުބޯޅައިން އެންމެ ރަނގަޅު އަދި އަޅުގަނޑުމެން އަންހެން ކޯޗަކު ލާއިރުގަ ޑިވެލޮޕްމަންޓުގެ ވިސްނުމުގަ އެކީގަ މިލަނީ. އެހެންވީމަ އެންމެ ރަނގަޅު ކޯޗަކު އަޅުގަނޑަށް ހީވަނީ ހަފްތާއެއް ތެރޭގަ އަޅުގަނޑާ ހަމަޔަށް، ޓެކްނިކަލް ޑިޕާޓްމަންޓުން އަޅުގަނޑާ ހަމަޔަށް އަންނާނެ ކަމަށް. ދެން މި ފާހަގަކުރައްވާފި އަންޑަރ 23 ޓީމު، ވަކި ޓާގެޓެއް އެފްއޭއެމްގެ އެބަ އޮތްތޯ މި ފަހަރު؟ ދެން ހަމަ އެއާއެކީގަ ޓީމްގެ ފަރިތަކުރުންތައް ފަށާނެ ވަކި ތާރީހެއް މިހާރު ކަނޑައެޅިއްޖެ؟ މި ފަރިތަކުރުންތައް ފަށަން ހަމަ އޮގަސްޓް މަސް ތެރެއަށް މި ރާވަނީ. ދެން މި ޓާގެޓެއް އަދި އަޅުގަނޑުމެން ވަކި ނުވެ ނިންމަން. ވަރަށް ވަރުގަދަ ގްރޫޕެއްގަ މިއޮތީ. އަޅުގަނޑުމެން ޓާގެޓެއް ކަނޑައަޅާއިރުގަ އެ އޮންނަ މި ކޮން ގައުމުތަކެއްތޯ ބަލާ އެޔަށް ބިނާކޮށްފަ ޓާގެޓެއް މި އެކުލަވާލަސް މި ޖެހެނީ. މި އަޅުގަނޑަށް ހީވަނީ ޓްރޭނިން ފެއްޓުމުގެ ކުރިން އަޅުގަނޑުމެން ބޭނުންވަނީ ކޮން ޓާގެޓަކަށް ކޮން ހިސާބަކަށް ވާސިލް ވާންތޯ އަޅުގަނޑުމެން އޭގަ ޑިސައިޑް ކުރާނެ. އެއަށްފަހުގަ ކޯޗަށް އެ ޓާގެޓް ހަމަ ހަވާލު ކުރެވިގެން ދާނެ. އާދެ، ޝުކުރިއްޔާ ބައްސާމް. އަދި މިއަދުގެ މި ޕްރޮގްރާމް މިހާ ހިސާބުން ނިންމާލާނީ. ކުޅިވަރުގެ ދާއިރާއިން މުހިއްމު ވާހަކަތަކެއް، ފުޓުބޯޅައިގެ ވަރަށް މުހިއްމު އުއްމީދީ ވާހަކަތަކެއް ބައްސާމްގެ ވާހަކައިން އަޑުއިވިގެން ހިނގައްޖެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ދިވެހި ފުޓުބޯޅަޔަށް އުޖާލާ ދުވަސްތަކެއް އަދި ފުޓުބޯޅައިގެ ފޯރި މިހާރަށްވުރެން ވެސް ވީހާވެސް ބޮޑަށް ގަދަވެގެން ދިޔުން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅެއް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.